神様の御言葉ヘブル4章です。히브리서 4장 16절. ヘブル4章16節です。4章16節です。 같이 우리 합독하겠습니다. 共に読みたいと思います。 그러므로 우리가 ですから私たちは 긍휼하심을 憐れみ 받고 を受 때를 け、 따라 また恵 돕는 みをいただい 은혜를 て、折 얻기 にかなっ 위하여 た助け 은혜의 を受け 보좌 るため 앞에 に 담대히 大 나아갈 胆に恵みの御座に 것이니라. 近づこうではありませんか。 자, 우리 렘넌트들이 지금부터 도전해야 될 응답입니다. レムナントたちが今から挑戦するべき答えです。 어디에 도전합니까? どこに挑戦するんですか。 하나님 나라에 를 향한 도전입니다. 神様の御国に対する挑戦です。 제가 어떤 렘넌트를 이렇게 만났어요. 私があるレムナントと会いました。 이 렘넌트가 무서운 영화를 봤어요. このレムナントが怖いものを見ました。 링이라는 영화를 봤어요. リンという映画、リングという映画を見ました。 여러분 알죠? 皆さん知ってますよね。 잘 몰라요. 見たことありませんか。 우물이 있었어요. 汚い水があり 근데 ました。 옛날에 그 우물에 어떤 여자애가 빠져 죽었어요. けれどもそこの井戸にある女の人が落ちて死にました。 그런데 그 우물을 쳐다보는 사람은 다 거기 빠져 죽는 거야. そこの井戸を見た人はみんなそこで落ちて死ぬんです。 영화를 보는데 그 카메라가 그 우물 속을 이렇게 탁 비쳤어요. カメラがその井戸の中を映しました。 그러니까 뭐가 나올게요? 何が出てきたと思いますか。 귀신이 이렇게 오게 돼. 悪霊がこのように出てきました。 그걸 보고 사람들이 너무 무서워가지고 그 우물에 빠져 죽는 거예요. それを見て人々がとてもびっくりして怖くて落ちて死んでしまうのです。 근데 어떤 아이가 그 우물이 이상하다는 걸 눈치챈 거예요. ある子がその井戸がおかしいということが分かりました。 그 보고 싶은데 보면 안 되잖아요. 見たいけどもそれ見たらダメです。 그래가지고 늘 잠만 자도 그 우물이 생각나는 거예요. 寝るときいつもその井戸のことを考えました。 그러던 어느 날이었어요. そんなある日でした。 자꾸 우물이 보고 싶은 거예요. ずっと井戸が見たいのです。 근데 안 봐야 되는데 고개를 돌렸어요. 見ちゃダメなんですけれども首を回しました。 어떻게 됐겠어요? どうなったと思いますか。 그 귀신하고 눈이 딱 마주친 거예요. その悪霊と目があったのです。 와! 叫びました。ギャーと。 이 영화를 렘넌트가 본 거예요. この映画をレムナントが見たのです。 그런데 그 귀신하고 눈이 마주쳤던 그 장면만 생각이 나는 거예요. ずっとその悪霊と目があったその場面だけがずっと頭に残ったのです。 눈을 감아도 그 귀신 눈이 보이는 거예요. 目をつぶっててもその悪霊の目が見えてきて 얼마나 무서웠겠어요. どれくらい怖いでしょうか。 잠을 자는데 그 귀신이 계속 나타나는 거예요. 寝てるのにもかかわらずずっとその悪霊が出てきます。 엄마한테 얘기했어요. お母さんに話しました。 엄마, お母さん、 영화를 봤는데 映画を見たら 꿈에 자꾸 나와. 夢にずっと出てくるよ。 엄마 뭐라 그랬겠어요? お母さん何と言ったと思いますか。 예수는 그리스도. イエスはキリスト。 꿈에 귀신 나오면 그리스도 그러면 도망간다. 夢に悪霊出てきてもキリストと言ったら逃げていくよ。 이 아이가 초등학교 때부터 다락방 하는 교회 다녔어요. その子が小学生の頃からタラッパの教会に通っていました。 합숙 훈련만 한 3번 받았어요. 合宿訓練だけでも3回は受けました。 이게 중고등부 합숙 훈련에 와서 저를 만난 겁니다. で中高生の合宿に来て私に会ったのです。 거기서 간증했어요. そこで証しをしました。 자기는 밤만 되면 귀신이 나와가지고 잘 괴롭혔다. 自分はいつも毎晩夜になると悪霊が出てきて自分を苦しめてきた。 그래가지고 엄마가 시킨 대로 꿈에 귀신이 나타나길래 그리스도 했대요. でお母さんに言われた通りに夢の中に悪霊が出てきたのでキリストと言った。 어떻게 됐겠어요? どうなったと思いますか。 안 떠나가는 거예요 이게. これが離れていきません。 그리스도 했는데 キリストって言ったのに 귀신 떠나가야 되잖아요. 悪霊は出ていくべきですよね。 밤새도록 그리스도만 외쳤는데 안 떠나가는 거예요. 一晩中キリストを言い続けたのにこの悪霊がずっといたと。 그래가지고 아침이 돼가지고 겨우 눈이 떠졌어요. 朝になってやっと目が開きました。 그것도 엄마가 깨워가지고. それもお母さんが揺り起こしてです。 그래가지고 눈을 뜬 겁니다. それで目を開けました。 엄마한테 물어봤어요. お母さんに聞きました。 엄마 예수 그리스도 해도 귀신이 안 가요. お母さんイエス・キリストって言っても悪霊出ていかなかったよ。 어떻게 해야 돼요? どうしたらいいの。 네가 진짜 안 믿어서 그렇다. あなたが本当に信じてないからだ。 그런데요 또 나타나는 거예요. また次出てきました。
어떻게 됐겠어요? どうしたと思いますか？ 아니 밤새도록 그리스도 불러도요 안 도망가는 거예요. 一晩中キリストを言っても出ていかないのです。 근데 마지막이었어요. でも最後でした。 이제 진짜 오기가 생기는 거 있죠. 本当に勇気が生まれたのです。 그래가지고 내가 이 눈을 떠야 되겠다 생각이 됩니다. 私は起きなきゃいけないと。 근데 눈을 딱 뜨면 귀신이 지 눈앞에 있을 것 같아요. でも目を開けたら悪霊が自分の顔のすぐ近くにいる気がします。 그러니까 눈을 못 뜨겠는 거예요. だから目を開けられません。 분명히 일어나야 되는데 起きなきゃいけないのに 마지막으로요 그리스도를 외쳤어요. 最後にキリストと叫びました。 그리고 눈을 콱 떴어요. そして目を開けました。 있었겠어요, 없었겠어요? 悪霊いたと思いますか？いなかったと思いますか？ 있었겠어요? いたと思う人、 있었을 거다. 손 들어. いたと思う人手を挙げてください。 3DS 있었겠어요? 3DS いたと思いますか？ 자, 없었을 것 같다. いなかったと思う人。 예. 오. 3DS 대충 하지 마. 이래 하면서 들지 말고 확실하게 이래 들어요. 3DS ちゃんと手を挙げてください。 아, 손 내리세요. 手を下ろしてください。 눈을 떴는데 없었어요. 目を開けたらいませんでし 이 た。 친구가 그게 너무 좋은 거예요. この友達それが本当に嬉しかったのです。 그래가지고 합숙훈련 와서 간증한 거예요. で合宿訓練に来て証しをしました。 나는 이랬었는데 진짜 그리스도 믿고 내가 눈 떴는데 귀신 떠나갔다. 私はこうだったのに本当にキリストを信じて目を開けたら悪霊が離れていった。 여러분 왜 그럴까요? なぜでしょうか？ 여러분 정말로 사단은 우리를 두려운 마음속으로 불안한 마음속으로 끌고 가는 거거든요. サタンは本当に私たちを不安の中に恐れの気持ちを与えさせていきます。 그 여러분이 두려운 마음을 바꾸지 않으면 끝까지 여러분을 쫓아옵니다. だから皆さんがこの恐れという気持ちを変えない限り最後までサタンはついてきます。 근데 여러분이 어떤 마음을 가져야 되냐? だから皆さんがどのような気持ちを持つべきなのか。 귀신이 있을까 없을까 고민하면요 두려운 마음을 바꿀 수가 없어요. 悪霊がいるだろうかいないだろうかそんなことを思っていてその恐れは変わりません。 무슨 말인지 알겠습니까? どういう意味だか分かりましたか？ 있어도 괜찮다. いても大丈夫だ。 그래야 두려움이 떠나가는 거야. そうしてこそ恐れは離れ去っていきます。 그리스도가 사단을 이겼고 나는 하나님이 자녀다. キリストがサタンに勝ったし私は神様の子供だ。 사단이 나를 어떻게 할 수가 없다. サタンが私に触れることはできない。 있어도 괜찮다. いたとしても大丈夫だ。 그게 하나님 나라를 누리는 거예요. それが神様の御国を味わうことです。 알겠습니까? わかりましたか？ 예. 이게요 우리 마음 생각인데 여기 하나에 따라 가지고 다 달라진다니까요. これが私たちの心と考えなんですけれども、これ一つが変われば全てが変わります。 우리 마음 생각이 뭐라고요? 私の心と考えが何だと言いましたか？ 어제 뭐라 그랬죠? 昨日何と言いましたか？ 이게 우리 영적 상태입니다. これが私の霊的状態です。 우리 구원 받았죠? 私たち救われましたよね。 예수님 마음속에 다 계시죠? 皆さん心の中にイエス様おられますよね。 자 앞으로 구원 받을 사람 손 들어보세요. これから救われる予定の人手を挙げてください。 3DS 구원 받을 사람 무조건 손 들면 안 돼. 無条件に手を挙げちゃいけません。あなたは救われました。 주위를 잘 살펴보고 周囲を見て 다 들면 들고 みんな手を挙げた時に挙げてください。 알았지? 구원 받을 사람 앞으로 これから救われる人、 자 손 내리고 나는 구원 받았다 하는 사람 私救われたという人手を挙げてください。 빨리 주위 쳐다봐요 빨리. 구원 받았다. 救われた人は手を挙げてく 이땐 ださい。 다 손 들어야 돼. みんな手を挙げるべきです。 할렐루야. アーメン。 우리는 구원 받았어요. 私たちは救われました。 따라합시다. 나는 ついて言ってください。私は 구원 받았다. 救われた。 여러분 하나님 자녀 맞아요? 皆さんは神様の子供は合ってますか？ 예 맞아요. そうなんです。 여러분 안에 누가 계시죠? 皆さんの心の中に誰がおられますか？ 하나님 神様。 함께 계시거든요. 神様が共におられます。 이걸 보고 구원 받았다. これを指して救われたと言います。 여러분 모든 인간이 가지고 있는 죄가 있어요. 皆さんすべての人間が持っている罪があります。 여기서 용서받았어요. そこから許されました。 완전히 용서받았어요. そこから完全に許しをもらいました。 그리고 모든 사람이 사단에게 종로로 가거든요. そしてすべての人間はサタンの奴隷となって生きています。 여기서 해방받았어요. そこから解放されました。 이걸 보고 구원받았다. これを指して救われたと言います。 천국은 어떻게 가는 거죠? 天国はどうやって行ける場所ですか？ 이 세 가지 문제 해결받은 사람이 가는 곳이 하나님 나라. この3つの問題を解決された人が行くところが神の御国。 이 하나님 나라를 누려야 되는데
이미 하나님 나라를 여러분은 여러분을 차지한 사람들이라니까요. 神の御国を味わうべきなのに、もうすでに皆さんは神の御国を所有しているものです。 이미 하나님 나라를 가지고 있습니다. 皆さんはもうすでに神の御国を持っています。 그런데 이 하나님 나라를 누리지 못하고 있는. けれどもこの神の御国を味わうことができていません。 왜 그렇습니까? なぜでしょうか。 우리 마음 생각 때문에 그래. 私たちの心と考えのせいでです。 자, 사탄이 구원받은 여러분을 자꾸 속이는 거예요. サタンは救われた皆さんをいつも騙します。 여러분 구원받았기 때문에 여러분을 실패시킬 수가 없거든요. 皆さんは救われたために皆さんは失敗することはありえません。 그래서 자꾸 속임수를 쓰는 겁니다. だからずっと騙し事を使ってきます。 어떻게 속이죠? どうやって騙しますか。 자꾸 염려하게 만들고요. ずっと思い煩うようにします。 걱정하게 만들고 心配させるようにします。 불안하게 만들고 不安にさせます。 외롭게 만들고 寂しく感じさせます。 화나게 만들고 また怒りをも 미워하게 します。 만들고 また何か嫉妬させるようにさせます。 이렇게 속이는 거예요. このように騙します。 쉬워요. 簡単です。 친구하고 싸웠어요. 友達と喧嘩しました。 거기에 내가 화를 안 낼 수 있으면 돼요. そこに私が怒らなければいいのです。 예. 아 문제가 생겼어요. 問題が何か起きました。 감사할 수 있으면 돼요. そこで感謝できればいいんです。 그래야 안 속는 거거든요. そうしてこそ騙されません。 근데 그렇게 됩니까? このようにでも皆さんなりますか。 아침에 학교 가야 돼. 朝学校行かなきゃいけない。 엄마가 양말을 안 빨아놨어. お母さんが靴下を洗ってない。 엄마 お母さん 양말. 靴下。 아침부터요 속았어요. 朝から騙されてます。 맞죠? そうでしょ。 속았죠? 朝から騙されてますよね。 우리 딸 얘기하는 거 아닙니다. 私の娘の話ではありません。 속은 거예요. 騙されました。 근데 랩런트들은 다른 게 있어요. けれどもレムナントは違うところがあります。 속아도 금방 이게 바뀌어요. 騙されてもすぐにこれが変わります。 괜찮아져요. 大丈夫になってい 근데 きま 어른들은 す。 그렇지 않아요. けれども大人はそうではありません。 한 일주일 가요. 1週間それを持ち続けます。 막 싸웠다. 그러면 한 일주일 가요. 喧嘩した1週間続きます。 좀 성질이 조금 더 더러운 사람은 한 달 가요. 性格がもっと悪い人は1ヶ月続きます。 예, 좀 이렇게 더 더러운 분들은 평생 가요. もっと性格が汚い人は一生涯持ち続けます。 그러니까 자꾸 속는 거예요. だからずっと騙されるのです。 이 마귀 이걸 꺾어버려야 돼요. この悪魔、これを打ち砕くべきです。 우리 랩런트들이 속지만 않아도 큰 응답 받을 수 있습니다. レムナントたちが騙されなければ大きな答えを受けることができます。 이 마귀가 사실은 여러분을 속인단 말이에요. 悪魔が実は皆さんを騙しているので 뭘 す。 가지고 속이게 해요? 何をもって騙していると思いますか。 자, 마귀가 속이는 목적이 있습니다. 悪魔が騙す目的があります。 구원받은 여러분을 망하게는 못해요. 救われた皆さんを滅ぼすことはできません。 여러분 절대 지옥 갈 수가 없어요. 皆さんも絶対に地獄に行けません。 따라합시다. ついて言ってください。 나는 私は 지옥 가기는 地獄に行くには 틀렸다. 地獄には行けない。 옆에 얘기해 주세요. 隣の人にも言ってあげてください。 너도 あなたも 지옥은 못 간다. 地獄には行けない。 근데 사단이 뭘 속여요? ではサタンは何を騙しますか。 목적이 뭘까요? サタンの目的は何でしょうか。 여러분의 영적 상태를 무너뜨리는 게 사단의 목적이에요. 皆さんの霊的状態を崩すこと、それが目的です。 영적 상태 뭐라고요? 霊的状態は何だと言いましたか。 따라 마음 생각 心と考え、言ってください。心と考えです。 이걸 무너뜨리는 겁니다. これを崩すのです。 염려하게 만들고 思い煩わせ、 걱정하게 만듭니다. 心配させる。 그냥 막 머리 아픈 거죠. すると頭が痛くなります。 자, 이게 사단의 마귀의 목표입니다. これが悪魔サタンの目標です。 제대로 알아야 됩니다. 正しく知ってください。 그러니까 여기에 안 속으면 된다. だからここに騙されなければいいのです。 마귀는 무서운 존재도 아니에요. 悪魔は怖い存在でもありません。 광명한 천사로 나타나기도 해요. 光の天使のように出てきます。 목적이 뭐죠? 目的は何でしょうか。 여러분의 영적 상태를 무너뜨리는 게 목적. 皆さんの霊的状態をめちゃくちゃにさせるためです。 영적 상태가 뭐라고요? 霊的状態が何だと言いましたか。 얘기해 보세요. 言ってみてください。 마음 생각 心と考え、 어떻게 만든다고요? どのようにさせると言いましたか。 염려하게 만들고. 思い煩わせ、 따라합시다. 염려하게 만들고 言ってください。思い煩わせ、 걱정하게 만들고 心配させ、 외롭게 만들고 寂しくさせ、 화나게 만들고 切れさせ、 이게 사단의 목적이에요. これがサタンの目的で 그럼 す。 여기 여러분이 걸렸어요, 안 걸렸어요? 皆さんここに引っかかりましたが、引っかかってないですか。 예, 대부분 걸려 있죠. 多くの人が引っかかっています。
한 가지 예를 들게. 一つ例を挙げます。 엄마 이렇게 생각했을 때 お母さん、この単語を見たときに 여러분 어떤 마음 생각이에요? 皆さんどういう気持ちになりますか？ 얘기해 보세요. 3DS 言ってみてください。 짜증나. ムカつく、 엄마 お母さん、 화를 잘 내. すぐ怒る。 또 엄마 그러면 またお母さんって言われたら 짠순이. 小言をいっぱい言う。チャンスに。 또 엄마 그러면 またお母さんって言われると 아이폰 5 엄마 그러면 엄마 하면 무슨 마음 생각이 들어? チャンスにケチです。 엄마. 엄마 하면 잔소리 시끄러워. 小言うるさい。 엄마 그러면 お母さんって言われると 위유. 엄마 그러면 대답 잘해라 너. 엄마 그러면 사랑해. 아, 그러면 징그러워. 뭐야? 엄마 그러면 빨리 얘기해봐요. 지금밖에 얘기할 시간이 없어. 더 있죠? 많죠? た 그죠? くさんあると思います。 엄마 하면 거짓말쟁이. お母さんは嘘つきだ。 또 엄마 그러면 お母さんって言われると 엄마 그러면 お母さんって言われると 없어요. 여러분 이런 게 다 있다니까요. 皆さんにはこういうものがあります。 물론 좋은 것도 있어요. もちろんいいところもあります。 그런데 대부분 이런 데 사로잡혀 있어요. けれども多くの人がこういうところに捕まっていま 그러니까 す。 이렇게 이름을 만든다니까. このように皆さんをするのです。 이래가지고 뭘 하려고요? そして何をしようとしていますか？ 여러분 영적 상태를 무너뜨리는 거예요. 皆さんの霊的状態を崩そうとしていま 그러면 す。 하나님 나라를 못 누리게 되는 거예요. 神様の御国をそしたら味わえません。 그럼 여러분이 복음 안에 있지만 복음의 축복도 못 누리게 す 하는 ると皆さんは福音の中にいますけれども福音の祝福を味わうことができません。 거예요. 자, 여러분 영적 상태를 무너뜨리는 게 목적입니다. では皆さんの霊的状態を崩すことが目的です。 방법은 뭘까요? 方法は何でしょうか？ 여러분의 상처를 이용합니다. 皆さんの傷を利用します。 이게 영적 문제입니다. これが霊的問題です。 진짜 영적 문제는 뭐죠? 本当の霊的問題とは何でしょうか？ 하나님 떠난 문제, 神様から離れた問 죄 題、 문제, 罪の問題、 사단에게 사로잡힌 문제. サタンに捕まった問題。 이 문제 때문에 여러분 가문과 가정에 온 문제가 있습니다. この問題のせいで皆さんの家庭と家計に来た問題があります。 그게 우상 숭배 문제거든요. それが偶像崇拝の問題です。 이 속에 여러분의 부모님들이 사실은 이렇게 많은 실패를 가지고 살아왔거든요. この中で皆さんの両親は実は失敗の中で生きてきました。 자, 이게 사단이 속임수 쓰는 방법입니다. これがサタンが騙し事をする方法です。 여기에 대부분의 렘넌트들이 딱 걸려 있어요. ここに多くのレムナントたちが引っかかっています。 이게 사실은 우리 렘넌트들을 실패 가운데 끌고 가는 거거든요. これが実はレムナントたちを失敗の中に引っ張っていくことです。 이 마귀가 속임수를 쓰는 결과 사람들이 어떻게 됩니까? 悪魔が騙し事を使う結果、人々はどうなりますか？ 불신앙 속으로 빠져들어가요. 不信仰の中に入っていきます。 결국 이 불신앙은 실패거든요. 結局不信仰とは失敗です。 결국 멸망입니다. 結局滅亡です。 성경에는 언약의 백성이 있고 불신앙의 백성이 있습니다. 聖書には契約の民と不信仰の民がいます。 믿음의 사람이 있어요. 信仰の人がいます。 반드시 성공했어요. 必ず成功しました。 근데 불신앙의 사람들이 있었어요. けれども不信仰の人たちがいました。 완전 실패했어요. 完全に失敗しました。 그러니까 사단한테 속으면 이 불신앙의 완전 멸망 속으로 들어가요. なのでサタンに騙されるならば不信仰の中に完全に滅亡の中に入っていくのです。 속아야 되겠어요? 속지 말아야 되겠어요? 騙されていいんでしょうか？騙されるべきではないんでしょうか？ 아주 작은 겁니다. とても小さなことです。 근데 이것 때문에 우리가 불신앙 속으로 계속한 けれどもこれのせいで私たちはずっと不信仰の中に入っていきます。 그 열매는 점점점 커집니다. その実はどんどん大きくなります。 예, 그 열매는 여러분 인생을 완전 무너뜨립니다. その実は皆さんの人生を完全に
倒します。 그래서 어저께 뭐라 그랬죠? なので昨日何と言いましたか？ 영적 치유를 먼저 받아야 된다. 霊的な癒しをまず受けなさい。 우리 렘넌트들이 영적 치유를 받아야 돼요. レムナントたちが霊的な癒しを受けなくてはいけません。 예. 이걸 하려니까 예, 여러분 문제에 대한 답을 가지고 치유받아야 됩니다. これをしようとするならば皆さんの問題を持ってその問題から癒されなくてはいけません。 어떻게 문제 치유받습니까? どうやったら問題癒しを受けることができますか？ 문제 보는 눈이 다시 열려야 돼요. 問題を見る目がまた開かれなくてはいけません。 진짜 문제가 있고 가짜 문제가 있어요. 本当の問題と偽りの問題があります。 전부 대부분 가짜 문제에 속고 있다. ほとんどの人がこの偽りの問題に引っかかっています。 진짜 문제가 뭐라 그랬어요? 本当の問題は何だと言いましたか？ 영적 문제. 霊的問題です。 여기 사탄 이게 진짜 문제라니까. サタン、これが本当の問題です。 예, 이걸요 우리가 점검해야 됩니다. これを私たちが点検しなくてはいけません。 그래서 진짜 문제를 찾아내는 겁니다. だから本当の問題を見つけ出すのです。 그래야지 진짜 여러분 인생이 치유되기 시작합니다. そうしてこそ本当に皆さんの人生が癒されるようになります。 여러분 자신이 성공하게 되고요. 皆さん自身が成功するようになり、 여러분 가정, 학업 이게 모두 축복으로 바뀌게 되는 거예요. 皆さんの家庭と学業、それがすべて祝福となります。 자, 그러면 이걸 보고 뭐라 그러냐니까 하나님 나라를 실현한다. ならばこれを見て神様の御国を実現すると言います。 우리 렘넌트들이 하나님 나라를 실현해야 돼. レブナントたちが神様の御国を実現しなくてはいけません。 렘넌트 위에 하나님 나라가 임하게 하옵소서. 神の国がレムナントの上に 누가 임하게 합니까? 誰が望むようにさせますか？ 오늘 여러분이 하나님 나라를 여러분에게 임하게 하는 겁니다. 今日皆さんが皆さんの上に神の御国を望むようにさせるのです。 자, 그러려면 지금부터 조금만 하면 됩니다. ならば今日から少しだけやればいいです。 자, 하나님이 여러분에게 문제 주는 거는 왜 줄까요? 神様が皆さんに問題を与えるのはなぜ与えられるんでしょうか？ 왜 문제를 줄까요? なぜ神様は問題を与えてくださるんでしょうか？ 복음을 적용하라고 줘요. 福音を適用するようにとくださいます。 자, 하나님 나에게 문제 주는 이유는 뭐냐? 神様が私に問題を与えてくださる理由は何なのか？ 복음 적용하라고. 福音適用するようにとです。 그러면 적용해야 되겠어요? 안 해야 되겠어요? ならば福音適用するべきでしょうか？ 적용만 하면 돼요. すべきではないでしょうか？適用さえすればいいです。 자, 그러면 렘넌트들은 어떻게 했습니까? ならばレムナントたちはどうしましたか？ 요셉. ヨセフです。 여러분 렘넌트 7명 이름 다 알아요? 皆さんレムナント7人の名前全部挙げられますか？ 요셉 다음에 누구였어요? ヨセフの次誰ですか？ 아, 준반대로. 순서대로. 順番通りに言ってください。 요셉 다음에 누구? ヨセフの次、 오. 수리데스. 오. 세 번째 누구? 3番目、 뭐예요? 사무엘. 사무엘 다음에 누구였어요? サムエルの次は誰でしょうか？ 다윗. ダビデ。 오. 3D 계속 기적을 만들고 있습니다. 3DS が今奇跡を起こしています。 3D 또 次、 이삭. 이사야. イザヤ。 그다음에 次、 다니엘. 그 다음에 하자. 자, 그 다음에 뭐죠? 次誰でしょうか？ 엘리사. エリシャです。 그 다음에 次、 마지막 最後です。 바울. パウロです。 자, 요셉의 영적 상태는 어땠을까요? では、ヨセフの霊的状態はどうだったでしょうか？ 요셉은 어릴 때 엄마가 없었어요. ヨセフは幼い頃お母さんがいませんでした。 그리고 엄마가 다른 형들이 10명이나 있었어요. また母親違いの兄弟が10人もいました。 요셉의 영적 상태가 어땠을까요? ヨセフの霊的状態どうだったと思いますか？ 여러분이 그런 상태였으면 어땠을까? 皆さんがそんな状況の中だったらどうだったですか？ 늘 엄마에 대한 그리움 거기에 사로잡혀 있어요. いつもお母さんの恋しさの中に捕まっていたと思います。 그리고요 10명의 엄마가 다른 형들에게 늘 미움을 받아요.
またいつもの母違いの兄弟たちにいつも憎まれていました。 거기서 살았다니까. その中で生きていました。 교회 다녀도 여기 살고 있었다. 教会に通っていてもこの中で生きていました。 우리 렘넌트들 교회 다니잖아요. レムナントたちみんな教会に通っています。 또 위대한 다락방 교회 ま 다니잖아요. た偉大なるタラッパン教会に通っています。 근데 여러분 영적 상태는 여기 있어요. けれど皆さんの霊的状態はここにいます。 모세는 어땠을까요? モーセはどうだったでしょうか。 대단한 곳에 있었어요. 偉大なところにいました。 왕궁이에요, 왕궁. 王宮です。 예, 우리하고 수준이 달라요. 私たちと水準が違います。 먹는 것도 달라요. 食べるものも違います。 옷도 달라요. 服も違います。 모세는 루이비통밖에 안 입었어요. モーセはルイ・ヴィトンの服だけしか着ませんでした。 가방도 그래요. カバンもそうです。 예. 근데 모세의 영적 상태는 어땠을까요? けれどもモーセの霊的状態はどうだったでしょうか。 엄마에게 버림받았어요. お母さんに捨てられました。 배신감. 配信感です。 엄마가 날 버렸어. お母さんが私を捨てた。 나중에 자기 백성에게 배신당했어요. 後は自分のために裏切られました。 모세도 교회 다녔어요. モーセも教会に通いました。 렘넌트였어요. レムナントでした。 그런데 이 배신감이 모세의 영적 상태였다. けれどもこの裏切られたこの感情がモーセの霊的状態でした。 하나님 나라를 누릴 수 없었어요. 神様の御国を味わうことができませんでした。 왕궁에 있는 동안 너무너무 괴로운 시간을 보냅니다. 王宮の中にいる間、とても辛い時間を過ごしました。 이게 모세의 진짜 문제였어요. これがモーセの本当の問題でした。 고아로 갔다, 양자로 살았다, 그게 문제가 아니에요. 捨てられた孤児としていった王子として育った、それが問題なのではありませ 늘 ん。 모세를 사로잡고 있던 이 영적 상태예요. いつもモーセを掴んでいた霊的状態です。 배신감. 裏切られた 사무엘. サムエルです。 사무엘에게는요. 어릴 때부터 교회에서 혼자 생활했어요. サムエルは幼い頃から一人で教会で生活をしていました。 나실인이었어요. ナジル人でした。 대단한 사람이었습니다. とてもすごい方でした。 전도자입니다. 伝道者です。 목사입니다. 牧師です。 그런데도 그 외로움은 어마어마했다. けれどもその寂しさはものすごかったです。 예, 늘 환청을 들었던 것 같아요. いつも幻聴を聞いていたような気がします。 그러다가 하나님의 음성도 듣게 돼. そうして神の御声も聞くようになったのかと思います。 이 외로움은요 어마어마하다. この寂しさっていうのはものすごいものです。 어떤 렘넌트가 있어요. あるレムナントがいます。 엄마가 밤에 일을 해요. お母さんが夜仕事をなさい 늘 ます。 혼자 집에 있어요. だからいつも一人で家にい 외로워요 ます。寂しいです。 TV를 보다 지쳐요. テレビを見て飽きてしまいます。 너무 외로워요. とても寂しいです。 어느 날 소리가 들려요. ある日声が聞こえ始めました。 부엌에서 台所から 누구야? 誰 누구야? 誰 누구? 誰 왜 이렇게요? 영적 상태가요 이렇게 실패되기 시작해요. それに霊的状態が失敗し始めたのです。 가보면 아무도 없어요. 行ってみると誰もいません。 누구야? 誰なの 이게요. 이 굉장히 사실은 영적으로 문제가 찾아온 こ 상태예요. れ実は霊的にものすごい問題が来ている状態です。 여러분 그런 적 없습니까? 皆さんこういうことありませんか？ 이런 영적 상태 속에 사실은 사무엘이 있었다니까요. このような霊的状態の中に実はサムエルはいたのです。 다윗입니다. ダビデです。 늘 형들에게 무시당했습니다. いつもお兄ちゃんたちに無視されていました。 자존심 완전히 구겨진 사람. 自分のプライド完全にズタズタです。 아버지도 인정 안 했어요. 父親も認めてくれませんでした。 늘 가장 어려운 거, 가장 더러운 일 그런 일만 시켰어요. 一番汚い仕事、一番大変な仕事をいつも任されていました。 다윗은 늘 무시당하고 살았어요. ダビデはいつも無視されて生きてきました。 다윗은 최고의 렘넌트잖아요. ダビデは最高のレムナントです。 근데 이런 영적 상태 속에 있었어요. けれどもこのような霊的状態の中にいたのです。 그러다가 그 속에서 다윗은 하나님 나라를 실현한 거예요. けれどもそんな中でダビデは神様の御国を味わい始めたのです。 여러분 아무도 안 하는 청소하면서 어떻게 하나님 나라를 누릴 수 있습니까? 誰も認めてくれない掃除をしながらどうやって神の御国を味わうことができますか？ 거기서 하나님 나라를 다윗은 누린 겁니다. けれどもそこで神の御国をダビデは味わったのです。 이사야입니다. イザヤです。 자기 나라에 대한 불안함 이게 늘 있었습니다. 自分の国に対する不安、これをいつも持っていました。 예. 이스라엘을 살려낸 사람입니다. イスラエルを生かした人です。 렘넌트의 언약을 받은 사람입니다. レムナントの契約をもらった人です。 늘 불안했습니다. けれどもいつも不安でした。 하나님은 언제 이스라엘이 회복됩니까? 神様いつイスラエルの国が再興されるのですか？ 왜 이스라엘이 이렇게 멸망받습니까? なぜイスラエルの国はこのように滅亡するのですか？ 앞으로 어떻게 됩니까? これからどうなるんですか？ 늘 이런 영적 상태에서 いつもこのような霊的状態の中に 하나님의 말씀 받기 전에는 神様の御言葉を受ける前です。 우리 렘넌트들 불안한 거 있습니까? 私たちレムナントたち不安なことはありますか？ 대학을 어떻게 갈까? 大学どうやって行こうか？ 돈은 어떻게 お 벌까? 金どうやって稼ごうか？ 결혼은 어떻게 할까? 結婚はどうしよう？ 이런 늘 불안해 있다니까.
このようにいつも不安になっています。 이 영적 상태만 바꾸면 된다. この霊的状態さえ変えればいいんです。 이사야는 하나님의 말씀 듣고 난 이후에 한 음성을 듣고 난 이후에 이게 바뀌었어요. イザヤは神様の御言葉、神様の御声を聞いた瞬間に変わりました。 엘리삼 エリシャです。 늘 무능 여기에 사로잡혀 있었어요. いつも無能、ここに捕まっていました。 예, 가슴은 뜨거운데 胸は熱いの 이 に、 민족을 위해서 뭔가를 해야 되겠는데 民のために何かをしないといけないのに 아무것도 할 수 없어요. 何もできません。 그래서 밭에서 농사 짓고 だからいつも畑で農作業をしていました。 그냥 소하고 그냥 놀고 있어요. 牛と遊んでいたのです。 예, 여기에 늘 자기를요 이렇게 다 이렇게 포기하고 그래 살았던 거예요. 自分を諦めて生きてきました。 바울입니다. パウロです。 하나님에 대한 의심이 이게 늘 있었어요. 神様に対する疑い、これをいつも持っていました。 이런 영적 상태 가지고 사실은 모든 렘넌트들이 살고 있었어요. このような霊的状態を持って、実はレムナント7人はこうやって生きていました。 자, 중요한 건 뭐냐? では重要なものは何なのか。 나는 어떤 상태냐? 私はどういう状態なんだろ 여러분 う。 어떤 상태입니까? 皆さんはどういう状態です 막 か。 감사합니까? 感謝していますか。 우리 집이 가난해. 그래서 감사하다. 私の家貧しい、だから感謝だ。 나는 공부를 못해. 그래서 감사하다. 私は勉強ができない、だから感謝だ。 나는 돈도 없어. 私はお金がない 그래도 감사하다. けれども感謝だ。 나는 키가 작아. 私は身長が低 그래 い、 감사하다. だから感謝だ。 나는 몸이 뚱뚱해. 私は体が太っている、 감사하다. 感謝だ。 그런 사람 있습니까? そういう人いますか。 멋진 렘넌트. かっこいいレムナントです。 살 두드리면서 감사해 이렇게. 自分の腹の肉を叩きながら感謝だ。 어떤 목사님이요 이렇게 간증해요. ある牧師先生はこのように証しをされました。 엉덩이가 너무 튀어나왔대. お尻がとても出っ張っているそうです。 보통 사람은 엉덩이가 이런데 他 자기 の人のお 엉덩이가 尻はこう 이렇게 なんですけれども、自分のお尻はこうなんです 그 右だそうです。 바지를 입어도요 엉덩이가 이렇게 튀어나왔대. だから自分で見ても本当にお尻がこう出てるのです。 그래 어릴 때부터 오리 엉덩이래. 오리 だ 엉덩이. から幼い頃からアヒルのお尻といつも言われています。 오리가 걷는 거 봤습니까? アヒルが歩くのを見たことありますか。 전 옛날에 못 봤거든요. 私は昔見たことありませんでし 근데 た。 우리 집 앞에 있는 홈리스가 오리를 키워요. けれども自分の家の前に住んでいる方がアヒルを育てています。 오리 걷는 걸 봤어요. アヒルを歩くのを見ました。 닭은요 이렇게 걷거든요. 鶏はこういうふうに歩きま 근데 す。 오리는 어떻게 걷는지 압니까? アヒルはどう歩くか知ってますか。 꼭 이렇게 걸어요. こういうふうに歩きます。 보시면 꼭 엉덩이를 이렇게 가죠. 이렇게 で 막. もお尻をフリフリしながら歩きます。 그러니까 오리 엉덩이라니까 이 목사님이 어릴 때부터 막 상처받은 거예요. アヒルのお尻と幼い頃からこの牧師先生はいつも傷を受けていたのです。 그런데 자기가 얼마나 축복받은 사람인지 몰랐대. けれども自分がどれくらい祝福を受けた人か知らなかったそうです。 이 하나님이 태어나면서도 주신 이 축복이라는 걸 몰랐었대요. 神様が生まれた時から与えてくださった祝福だということを知らなかったと。 이 목사님이 군대를 갔는데 특수부대를 갔어요. この牧師先生が軍隊に行った時、特殊部隊に派遣されました。 운동을 하는데 막 너무 운동을 잘하는 거야. 運動をしたらとても運動がうまかったのです。 알고 보니까요. 그 흑인들이 대부분 오리 엉덩이에요. 後で分かったことなんですけれども、黒人たちっていうのは普通アヒルのようなお尻をしています。 흑인들이 제일 잘하는 게 달리기. で、黒人が本当に一番うまいのが走ることです。 그 올림픽 하면 그 운동 경기에 금메달 대부분 이 흑인들이 많이 찾아요. オリンピック見てください。陸上ほとんど黒人たちが金メダルとかを持っていきます。 운동 잘하게 돼요. 運動がうまいお尻なんです。 저희 부산에 그 운동 제일 잘하는 공 목사님이라고 있습니다. プサンに運動が一番うまいコン牧師先生という方がいらっしゃい 그 ます。 목사님 엉덩이가 오리 엉덩이에요. その牧師先生のお尻もアヒルのお尻です。 그러니까 공통적인 특징이에요. 共通点です。 이 목사님 운동을 얼마나 잘하는지 몰라요. だからその牧師先生本当に運動がうまいんです。 그 엉덩이가 또 이렇게 오리 엉덩이들이 잘하는 게 또 있대. でアヒルのお尻でこそもっといいことが他にもあるそうです。 애를 잘 낳는데요. 子供を本当にたくさん産めるそうです。 이 목사님이 와 자기는 그냥 결혼밖에 안 했는데 애가 4명이나 생겨버렸다. 私はただ結婚しかしてないのに子供が4人も生まれたとおっしゃっていま 그러니까 した。 너무 감사하다. とても感謝であると。 하나님이 주신 이 축복인지 모르고 자기는 늘 이것 때문에 막 상처받고 스트레스 받고 막. 神様はくださった祝福なのに、その祝福を祝福だと知らずにいつも悩んで、いつも傷を受けてストレスを受けていた。 그러니까 우리가 틀리게 알고 있는 게 너무 많다니까요. だから私たちが誤って知っていることがたくさんあります。 요셉은 이 그리움 가운데 살아야 될 이유가 있었어요. ヨセフはその恋しさの中で生きていくべき理由がありました。 그래야지 형들의 미움을 받고 노예로 팔려갈 수 있었다. そうしてこそお兄ちゃんたちに憎まれて奴隷として売られていくことができまし 그래서 た。 지금 우리에게 있는 이 모든 문제는 하나님이 당연히
내게 필요해서 주신 거다. だから私たちに今あるすべての問題は神様が当然に必要であるからこそくださっているものです。 하나님의 절대적인 계획을 이루기 위해서 허락하신 문제다. 神様の絶対的な計画を成し遂げるために与えてくださったものです。 그렇게 여러분이요 다 붙잡아야 됩니다. そのように皆さんがしっかりと握ってください。 자, 렘넌트들은 이런 영적 상태 속에 있었는데 나는 지금 어떠냐면 レムナントたちはこういう霊的状態にいましたけれども、今私はどのような状態ですか？ 여러분 어떻습니까? 皆さんはどうですか？ 빨리 이번 수련회 때 찾아내셔야 됩니다. 今回修練会の時に早く見つけ出してください。 자, 그래서 오늘 여러분이 이제 도전을 해야 됩니다. 今日皆さんそして挑戦しなくてはいけません。 자, 나에게 찾아온 이 문제는 복음을 적용해라고 주신 문제다. 私に来た問題は福音を適用せよと来た問題です。 그러면 지금부터 찾아내야 됩니다. ならば今から見つけなくてはいけません。 이거 찾아내서 복음으로 도전해야 됩니다. これを見つけて福音で挑戦しなくてはいけません。 나의 과거에 도전하시기 바랍니다. 私の過去に挑戦してください。 그러려면 나의 과거를 점검부터 해야 됩니다. そうするためには私の過去から点検しなくてはいけません。 여러분 과거가 대부분 사실은 부모에게서부터 시작된 겁니다. 皆さんの過去っていうのは実は皆さんの両親から始まりました。 우리 부모님이 어떤 분인가? 私の両親とはどういう方なのか、 우리 가정은 어떤 가정인가? 私の家庭はどういう家庭なのか、 우리 가문은 어떤 가문인가? 私の家系はどういう家系なのか、 저도 몰랐어요. 私も知りませんでした。 그런데 우리 가정의 부모의 영적 상태 이걸요 여러분이 확인할 필요가 있습니다. けれども私の家庭家系の霊的状態、これ確認するべき。 내가 부모에게 받는 영적 영향이 있거든요. 私が両親から受けた霊的な影響があります。 이번에 찾아보세요. 今回見つけてみてください。 아까 했잖아요. さっきやりました。 엄마 했을 때 여러분의 마음 생각 적어 있어요. お母さんって言った時の皆さんの心と考え書いてみてください。 아빠 お父さん、 이때 여러분의 마음 생각. この時に皆さんの出てくる心と思いを。 예. 부산에 이성 목사님 큰 딸이 있어요. 釜山にイ・ソンボク先生の一番上のお姉ちゃんがいます。 큰 딸이 전화기에 아빠를 어떻게 해놨냐? このイ・ソンボク先生の娘さんが電話の携帯にアドレスにお父さんをどういうふうに登録したのか。 지난번에 목사님 설교할 때 얘기하시더라고요. この前牧師先生が説教の時におっしゃっていました。 교회 가면요 너무 멋진 목사님이에요. 教会に来て本当にかっこいい牧師先生で 이 す。 큰 딸한테는 그게 아니에요. けども一番上の娘にとってはそうではないのです。 뭐라고 적어놨냐? なんて携帯で登録していたのかというと、 대마왕. 大魔王です。 이게 딸의 감정입니다. これが娘の感情です。 집에 오면 마왕 대마왕으로 바뀌는 거예요. 家に帰ってきたら大魔王に変わる。 숙제했나? 宿題やったのか、 시험은 때노? 試験はどうだったのか、 또 노나? あんたまた遊んでんの、 공부했나? 勉強したの、 컴퓨터 끄라. コンピューター消しなさい、 씻어라. 洗いなさい。 대마왕. 大魔王。 이게 상처들이 있는 겁니다. 子供たちに傷があるのです。 그럼 아빠 생각했을 때, 엄마 생각했을 때 기록해 보세요. お父さんを思った時、お母さんを考えた時、記録してみてください。 왜냐? なぜなら 여러분 하나님의 어마어마한 축복을 누려야 되는데 뺏기면 안 되잖아요. 皆さんは神様のものすごい祝福を味わうべきなのに、それを奪われたらいけないからです。 여러분 부모님을 통해서 마귀가 여러분을 속이고 있는 거예요. 皆さんの両親を通して悪魔が皆さんを騙しているのです。 속으면 안 되겠죠. 騙されちゃいけませんよね。 여러분 학업 皆さんの学業 점검해 보세요. 点検してみてください。 공부를 해야 됩니까 말아야 됩니까? 勉強はするべきでしょうか、しなくてもいいものでしょうか。 그게 문제가 아니에요. それが問題ではありません。 공부가 여러분 인생을 좌우하는 게 아니에요. 勉強が皆さんの人生を左右するのではありません。 여러분 왜 공부를 해야 되는지 이유를 찾아야 됩니다. なぜ勉強をするべきなのか、その理由を見つけなくてはいけません。 이게 바뀌어야 됩니다. それが変わらなくてはいけません。 잘해야 되냐 못해야 되냐 그게 아닙니다. うまくするべきだ、別に下手くそでもいい、それが問題なのではありません。 왜 해야 되냐? なぜやるべきなのか、 이걸 점검해 봐야 됩니다. これを点検するべきです。 내가 공부를 생각했을 때 무슨 생각이 빠지고 있냐? 私が勉強を思った時にどういう思いにとらわれているのか、 여기에 대한 이유와 답을 찾아야 됩니다. ここに対する理由と答えを探してください。 공부 안 하고 성공한 사람 많아요. 勉強できなくても成功した人多いです。 대학 안 가고 성공한 사람도 많아요. 大学行かなくても成功した人多いです。 근데 나는 왜 공부를 해야 되냐면. けれどもなぜ私は勉強するべきなのかということです。 자, 이걸 점검해 봐야 돼요. これを点検してみなくてはいけません。 우리 목사님이 기도하면서 공부해라 그래요. 劉牧先生は祈りながら勉強しなさいとおっしゃいます。 어떻게 기도하면서 공부를 하냔 말이에요. どうやって祈りながら勉強することができるんでしょうか。
어떻게 기도하면서? どうやって祈りながらですか？ 어저께 목사님 얘기했잖아요. 昨日牧師先生が言いました。 다른 애들보다 10배로 똑똑하게 해주세요. 他の子供たちより10倍知恵をください。 내가 외운 것만 시험 문제 나오게 해주세요. 私が覚えたことだけが試験に出ますように。 겐또 쳐도 예, 하나님 맡게 해주세요. くじ引きでその問題を書いたとしてもそれが合ってますように。 그렇게밖에 기도 못한다니까요. それぐらいの祈りしかできません。 바꿔야 됩니다. 変えなくてはいけません。 예. 뿐만 아니라 여러분 친구 それだけではなく友達、 이 점검해 봐야 됩니다. これを点検してみなくてはいけません。 예. 미련한 자와 동행하면 예. 여러분 화를 입는다 그랬어요. 미련한 사람하고 동행하면 愚かな者と一緒に行くなら、 예. 지혜로운 자와 동행하면 여러분이 도리어 복을 받는다 그랬어요. 賢い者と一緒に行くならば皆さんが祝福を受けると書いてあります。 그럼 친구를 그러면 저 친구하고 헤어져야 됩니까? 계속 사귀어야 됩니까? ならばその友達と別れるべきでしょうか、ずっと付き合うべきでしょうか？ 아닙니다. 違います。 그 친구의 영적 상태를요 점검해 보는 거예요. その友達の霊的状態を点検してみてください。 이 부분들을 점검해야지 여러분이요 이 친구를 도와줄 수가 있습니다. この部分を点検してこそ皆さんがその友達を助けることができます。 이걸 빨리 점검하세요. これを早く点検してください。 그리고 그 다음에 해야 될 게 있습니다. そして次にやるべきことがあります。 어려운 것 같아요. ちょっと難しいことかもしれません。 그래도 어려운 게 아니에요. けれども難しいことではありません。 어떤 친구가 어릴 때부터 병원에 입원해 있어요. ある友達は幼い頃から病院に入院していました。 이 친구의 꿈이 뭘까요? この友達の夢、 달리고 싶은 거예요. 走ってみたいのです。 친구들하고 축구하고 싶은 거예요. 友達たちとサッカーをしてみたいの 근데 です。 자기는 병원에만 있어야 돼요. けれども自分は病院にいなくてはいけません。 이 아이의 영적 상태가 어떨까요? この子の霊的状態どうでしょうか？ 점검해야 돼요. 点検してみてください。 하나님의 나라가 내게 임하면 내 모든 문제가 해결되기 시작합니다. 神の御国が私に望むなら私の問題はすべて解決されます。 뛰고 싶은 그 응답을 진짜 받을 수 있다. 走りたいその答えを本当に受けることができます。 여러분 가정이 바뀌었으면 좋겠죠. 皆さんの家庭変わってほしいなと思いますよね。 여러분이 점검하고 복음을 적용하면 바뀐다니까요. 皆さんが点検し福音を適用するならば変わります。 무슨 말인지 알겠습니까? どういう意味だか分かりましたか？ 그래서 이걸 찾아란 말이에요. だからこれを見つけてください。 적용해야 됩니다. 適用しなくてはいけません。 여러분 누굽니까? 皆さんは誰ですか？ 여러분은 하나님이 정말 원하는 사람들입니다. 皆さんは本当に神が願っておられている人々です。 어떤 사람을 하나님이 원할까요? どういう人を神様は願っていますか？ 복음 가진 사람. 福音を持っている人です。 정말로 복음 가진 렘넌트를 하나님이 원하고 있습니다. 本当に福音を持っているレムナントを主は願っています。 여러분 이런 사람이라니까. 皆さんはその人なんです。 진짜 여러분 누굽니까? 本当に皆さんは誰ですか？ 하나님 자녀. 神様の子供、 하나님이 함께하는 사람. 神が共におられている人です。 내가 너를 원하여 불러노라. 私があなたの名を呼んだ。 너는 나의 사랑하는 자녀라. あなたは私の愛する子。 아멘. 여러분 누굽니까? 皆さんは誰ですか？ 이 일본을 바꾸고 미를 바꿀 렘넌트 선교사입니다. 日本を変える、未来を変えるレムナント宣教師です。 일본을 살려낼 유일한 사람들입니다. 日本を生かす唯一な人です。 여러분의 인생은 하나님 손에 있습니다. 皆さんの人生は主の御手にあります。 아멘. 여러분의 배경이 어디죠? 皆さんの背景はどこですか？ 여러분 천국 배경 가진 사람. 皆さんは天国の背景を持っています。 자, 여러분의 인생 주관자 누굽니까? では皆さんの人生者は誰ですか？ 창조주입니다. 創造主です。 모든 것을 할 수 있는 분. すべてのことをすることができる方です。 이분이요 여러분의 아버지가 되는 거예요. この方が皆さんの父親となられました。 그러니까 여러분 절대 망할 사람이 아닙니다. だから皆さんは絶対に滅ぶ人ではありません。 자, 이것만 찾으면 됩니다. これだけを見つければいいです。 하나님 나를 인도해 주세요. 神様は私を導いてください。 내가 하나님의 자녀라는 증거를 보여주세요. 私が神の子供であるというその証拠を見させてください。 이렇게 복음을요 조금만 누리면 됩니다. このように福音を少し味わえばいいです。 이러면 정말 여러분 가지고 있는 복음이 진짜라는 사실이 체험되기 시작합니다. ならば皆さんの持っている福音が本当だということが分かるようになります。 여러분이 하나님 기도하면 하나님 뭘 하실까요? 皆さんが神様と祈るとき神様はどうおっしゃるでしょうか？ 왜? 何？ 그럽니다. そういうふうにおっしゃってくださいます。 하나님의 음성을 다 듣게 됩니다. 神の御声を聞くようになります。 한 명도 빠짐없이 하나님의 음성을 말씀을 통해 듣게 되는 거예요.
一人も残らず神の御声を御言葉を通して聞くようになります。 이때부터요 진짜 여러분에게 하나님의 주시는 믿음 이 응답들이 오기 시작합니다. この時から本当に神様からくださる信仰、これが私に与えられるようにな 뭘 ります。 믿냐? 何を信じる信仰な 하나님 のか。 내게 주신 말씀, 神様が私に与えられた御言葉、 약속 約束、 그걸 믿는 겁니다. それを信じるのです。 내가 너와 함께 하겠다. 私があなたと共にいる。 내가 너를 인도하겠다. 私があなたを導く。 내가 너를 축복하겠다. 私があなたを祝福する。 너를 통해 네 가정을 살리겠다. あなたを通してあなたの家庭を生かそう。 너를 통해 너희 학교를 あ 살리겠다. なたを通してあなたの学校を生かそう。 너를 통해 너희 친구들도 살리겠다. あなたを通してあなたの友達も生かされる。 아멘. 이 응답을 우리에게 주시기 원하시는 겁니다. このような祝福を私たちに与えようとしておられています。 여러분이 정말로 조금만 하나님의 계획을 알면 皆さんが少しでも神様の計画を本当に知るならば、 하나님 여러분 인도에 가시기 시작합니다. 神様は皆さんを導くようになされます。 아무것도 염려하지 말라. 何も思い煩わないで。 하나님이 여러분의 모든 걸음을 인도하고 있어요. 神様は皆さんのすべての歩みを導いておられています。 자, 그렇다면 오늘 나는 어디에 도전할 겁니까? ならば今日私はどこに挑戦すればいいんでしょうか。 매일 여러분이 도전해야 됩니다. 毎日皆さんは挑戦しなくてはいけません。 매일 여러분이 영적 상태를 기록하시기 바랍니다. 毎日皆さんの霊的状態を記録してください。 뭘 기록하면 되겠습니까? 何を記録すればいいですか。 오늘 누구를 만났는데 今日誰々に会った。 어땠다. こうどうだった。 이 부분을 찾으라니까요. この部分を見つけ出してください。 그리고 오늘 이런 일이 있었는데 이런 문제가 있었는데 나는 그때 이렇게 했다. 今日こんな問題があった、こういうことがあったんですけれども、私はこういうことをした。 오늘 학교를 갔어야 됐는데 학교를 안 갔다. 今日学校に行くべきだったのに学校をサボった。 그때 여러분 영적 상태가 어땠을까요? そういう時に、その時に皆さんの霊的状態どうだと思いますか。 학교 가기 귀찮다. 学校行くのがめんどくさい。 선생님한테 혼날 것 같다. 先生に怒られる気がする。 일어나기 싫다. 起きたくない。 학교 안 가면 어떻게 될까? 学校行かなかったらどうなるんだろう。 뭐 이런 영적 상태들이 있습니다. このような霊的状態があります。 이 문제 어디서 왔을까? この問題はどこから来たんだろうか。 우리 아버지가 학교 안 갔다더니 나도 그 닮아가는 건가? 私の父親は学校に通わなかったと言ってたが、私も似ていってるのだろうか。 그러면 이거는 우리 가문의 문제네. ならばこれは私の家系の問題だ。 이게 영적 문제네. これ霊的な問題だ。 창세기 3장이 시작한 거네. これ創世記3章から始まったものだ。 이 뒤에는 보이지 않게 사단이 역사한 거네. その後ろに目に見えないサタンが働いている。 나를 학교 못 가게 만드는 이 사단은 예수 이름으로 떠나갈지어다. 私を学校に行かせないようにするサタンはイエス・キリストの身によって打ち砕かれますように。 아멘. 그걸 찾으면 돼요. これを探し出せばいいです。 그리고 어떻게 해야 될까요? そしてどうすればいいと思いますか。 하나님 어떻게 할까요? 神様どうすればいいですか。 질문하면 質問し、 하나님이 대답하십니다. すると神様は答えてくださいます。 일어나 빛을 발하라. 起きよ、光を放て。 너는 학교 가는 게 아니라 빛을 발하는 거다. あなたは学校に行っているのではなく光を放ちに行っているのだ。 가로등에 불 꺼져 있으면 되겠냐? 光がなくていいのか。 등대에 불 꺼져 있으면 되겠냐? ランプに光がなくていいのか。 맨날 불 켰다 껐다 지 맘대로 하면 되겠냐? いつも電気をつけたり消したり自分の思い通りにしてていいのか。 학교 가지 말고 불을 비추러 가라. 学校に行かずに光を放ちに行きなさい。 말씀을 주신다니까요. そのように御言葉をくださるのです。 그럼 아멘. 우와, 내가 이 하나님이 나를 보내시는구나. アーメン。神が私を送ってくださっているんだ。 적용. 適用、 그 체험입니다. 体験です。 그래가 학교 갔는데 무슨 일이 일어나요? で、学校に行ったらどういうことが起きますか。 이상한 일이 일어나기 시작. 本当に不思議なことが起き始めます。 하나님의 역사를 보게 돼요. 神様の働きを見るようになります。 이게요, 렘넌트들이 매일매일 확인해야 될 부분이에요. これがレムナントたちが毎日確認するべき部分です。 무슨 말인지 알겠죠? どういう意味だか分かりましたか。 그렇게 점검해 보는 겁니다. そのように点検してみるのです。 엄마 돈을 훔쳤어요. お母さんのお金を盗みました。 그것도 100엔도 아니고 1000엔을 훔쳤어요. それも100円ではなく1000円札です。 정신없이 사는 우리 엄마의 지갑을 이용한 거야. もう本当に忙しいお母さんの財布を利用したのです。 우리 엄마는 지갑에 얼마 있는지도 잘 몰라요. 私のお母さんは財布の中に何円が入っているのか知りません。 그래서 1000엔을 잠깐 훔쳤어요. だから1000円札を抜き取りました。 자, 오늘 있었던 일이에요.
今日あったことです。 자, 그때 내 마음이 어땠을까? その時私の気持ちどんな気持ちでしょうか。 적어보는 겁니다. 書いてみます。 엄마가 혹시 알면 어떻게 될까? お母さんが知ったらどうしよう。 들키면 어떻게 될까? バレたらどうなるんだろ 반 죽겠지. う。半殺しにされるだろうな。 그래도 이거 가지고 하고 싶은 게 있는데 けれどもこのお金でやりたいことがある。 하나님 보고 계실 건데 神様は見ておられるはず。 이게 끝까지 내가 거짓말 할 수 있을까? 最後まで私が嘘を貫き通すことできるだろうか。 엄마가 몰랐으면 좋겠다. お母さんが知らなきゃいいのにな。 그랬겠죠. そういうふうになるでしょ 자, 그렇게 영적 상태를 다 기록해봅니다. 오늘 있었던 일 う。そのように今日あったことの霊的状態を記録してみます。 결국 훔쳤어. 結局盗みました。 그 영적 상태 私の霊的状態 적어봅니다. 書いてみます。 어디서 왔을까? どこから来たんだろうか。 왜 이 문제가 나한테 왔을까? なぜこの問題が私に来たんだろうか。 난 자꾸 왜 이렇게 뭐 돈을 훔쳐서라도 뭘 하고 싶은 걸까? 私は本当にお金を盗んでまでそのことを本当にしたいのだろうか。 아, 엄마가 낭비벽이 있고 사치하더만 그런 거 있는 거구나. お母さんの秘密、こういうことがある。 사치하는 사치. 막 돈을 마음대로 쓰는 거. お金を自分勝手に使うそういうものが私にもあるんだ。 돈이 없는데도 막 써야 돼. お金がないのに使っちゃう。 그러니까 엄마가 그러는데 나도 그럴 것 같다. お母さんもそうなのに、あ、私もそうなんだ。 돈이 없으면 참아야 되는데 お金がないなら我慢しなきゃいけないのに。 내 돈을 잘 관리해야 되는데 私のお金をちゃんと管理しなきゃいけないの 그 に。 있는 거 가지고만 써야 되는데 あるものを使えばいいのに。 하고 싶은 게 너무 많아서 やりたいことがたくさんあって、 엄마 돈이 더 필요해. お母さんのお金が必要になった。 아, 이게 엄마에게서 온 문제인가? これはお母さんから来た問題だろうか。 아, 그렇다면 이게 우리 가문에 흐르는 문제인가? ならばこれは本当に家計に流れてきている問題なんだろうか。 가난이라는 게 문제인가? 貧しさが問題なんだろうか。 찾아보는 겁니다. 見つけてみるのです。 아, 이게 그러면 창세기 3장이 시작했던 건가? あ、これは創世記3章から始まったものだろう 이게 か。 영적 문제인가? 霊的問題なんだろうか。 그러면 사단이 보이지 않게 역사하는 거잖아. ならばサタンが目に見えないように働いたものだ。 이 사단이 우리 엄마도 속이고 나도 속이는 거구나. サタンが私のお母さんも私も騙したんだ。 예수 그리스도 이름으로 이 사단은 예수 이름으로 떠나갈지라. イエス・キリストの皆によってサタンが離れ去りますように。 자, 그러고 어떻게 해야 되겠어요? で、どうするべきでしょうか。 나는 누구야? 私は誰なのか。 나는 돈이 필요한 사람이 아니야. 私はお金が必要なものではない。 나는 돈을 가지고 이 땅을 살릴 사람이야. 私はお金を持ってこの地を生かすものだ。 나는 돈이 필요해서 돈을 따라갈 사람이 아니다. 私はお金が必要でお金についていく人ではない。 돈이 나를 따라와야 될 사람이다. お金が私についてくるべき人だ。 나는 렘넌트다. 私はレムナントだ。 하나님, 난 앞으로 어떻게 해야 될까요? 神様、私はこれからどうすればいいでしょうか。 뭐라 그럴까요? 神様はどう答えられると思いますか。 하나님, 난 어떻게 해야 될까요? 神様、私はこれからどうすればいいと思いますか。 그러면 すると 엄마한테 가서 용서를 구해라. お母さんの前に行って許しをもらいなさい。 저는 미쁘시고 의로이사 예, 자기의 죄를 회개하는 자를 용서하시느니라. 自分の罪を悔い改める者は主は許してくださいます。 예. 하나님 말씀 주세요. そのように主は御言葉をくださいます。 아, 용서를 하면 잘못을 구하면 용서해 주시겠다. 自分の過ちをちゃんと言うならば許しを与えてく 이게 ださい。 하나님 음성을 듣는 거예요. そのように主の御言葉を聞くようになります。 그러면 혼날 걸 각오하지만 엄마가 용서할 거야. 그 말씀 들고 가는 거예요. 怒られることを覚悟しながらもお母さんは許してくれる、そのように行くのです。 그런데 엄마가 어떻게 하냐? けれどもお母さんがどうするのか。 네 전행 빼간 거 엄마 알고 있었거든. あんたが1000円持ってったのは私は知ってたよ。 다음 그러면 안 돼. 次気をつけてね。 네가 돈에 이렇게 막 쫓겨다니면 안 돼. あなたがお金について走っていくのはいけないことだ。 돈이 필요할 때는 엄마한테 얘기해야 돼. お金が必要な時はちゃんとお母さんに言いなさい。 그리고 네가 필요한 돈은 네가 얻을 수 있도록 용돈 받을 수 있도록 네가 어떻게 할까 노력해야 되는 거야. そしてあなたが本当に必要なものはそのお小遣いをもらえるようにあなたが何かをやってみなさい。 그러면서 엄마가 천행을 더 줘. そうしながらお母さんが1000円札をもう1枚くれました。 아싸. やった。 복음 체험. 福音的よ。 아멘. 혹시 엄마 돈 건든 사람 가서 당장 돌아가가지고 용서를 구하시기 お母 바랍니다. さんのお金を盗んだことがある人は帰ったらすぐにお母さんに許しを請ってください。 엄마가 용돈 주실 거예요. お母さんがお小遣いをもっとくれると思います。 아멘. 안 믿어지는가 봐. 信じられませんか。 우리는 한 번도 이런 체험을 안 하는 거야. 私たちは一度もこういう体験をしたことがありません。 꼭꼭 숨기고 있다가 들켜가지고 터지고 막. 隠してバレてしまって。 어른들도 똑같아. 大人もそうです。 하나님 나라 절대 안 누리다가 막 하나님한테 툭 터져가지고 막
그때 나가는 거예요. 神様の御国絶対味わわないけれども、一回神様に殴られてからその時に御国を味わいます。 하나님 말씀만 찾으면 되는데 神様の御言葉を見つけ出せばいいのに、 그럼 하나님 힘도 주시는데 すると神様は力も与えてくださ 응답도 る、 주시는데 答えもくださるのに、 증거도 주시는데 証拠もくださるの 내가 に、 하나님 우리와 함께하는 증거. 神様が私と共におられる証拠。 여러분 조금만 적용하고 다 체험하면 됩니다. 皆さん少しだけ適用し体験すればいいです。 자, 오늘 할 거 있습니다. 今日やるべきことがあります。 점검해라. 点検しなさい。 그리고 그걸 복음으로 적용해라. そしてそれを福音で適用しなさ 나는 い。 하나님 자녀인데 私は神様の子供なのに 이 문제를 어떻게 해야 됩니까? この問題をどうするべきなのか。 하나님께 구하기만 하면 말씀해 주세요. 神様に求めるならば御言葉をくださいま 그 す。 말씀 붙잡고 여러분이요 다 진짜 실천하면 하나님이 응답 주신다니까. その御言葉を握って本当に実践するならば神様が答えをくださいます。 아브라함이 그랬어요. アブラハミがそうでした。 하나님 말씀 주셨는데 절대 안 하거든. 神様の御言葉をくださったのに絶対にしませんでし 그래서 た。 고생한 거예요. だから苦労したのです。 하나님 알아서 하세요. 神様のなさることをなさいますように。 그래서 롯을 보내고 나서요. 롯 자꾸 보내라 했는데 안 보냈거든요. おいのロトはさっさと捨てなさいと言ったのに送りませんでした。 내가 아들을 주겠다. 私が息子を与える。 근데 지금 어떻게 애를 낳습니까? けどこんな年で一体どうやって息子を産むことができますか。 이게 아브라함의 영적 상태였어요. これがアブラハムの霊的状態でした。 그런데 하나님 앞에 맡겼어요. けれども神様に任せました。 아들처럼 생각하던 롯을 보냈어요. 息子のように思っていたおいのロトを送りました。 그리고 하나님 앞에 예배드렸어요. そして主の前で礼拝を捧げました。 아들 주셨어요, 안 주셨어요? 息子をくださったでしょうか、もらえなかったでしょうか。 주셨어요. くださいました。 아들을 바치래. そしたら今度息子を捧げなさいと言われました。 아브라함의 영적 상태 어땠을까요? アブラハムの霊的状態どうだったでしょうか。 줘놓고 또 뺏어 가십니까? 与えてくださったのに持っていかれるんですか。 예. 하나님 원망하기도 했을 거예요. 神様を恨んだりもしたと思います。 이 죽이면 어떻게 할까? 막 불안했을 거예요. この子を殺したらどうしよ 그게 영적 상태입니다. う、そういうふうに不安になったと思います。それが霊的状態です。 그걸 하나님께 맡겼습니다. けれどもそれを主に任せました。 하나님의 능력을 믿었습니다. 神様の能力を信じました。 하나님은 창조주. 神様は創造主、 죽어도 살릴 수 있다. 死んでも生かすことができる。 맡겼어요. 任せました。 요셉을 이삭을 드렸습니다. イサクを捧げました。 죽었습니까? 死にましたか。 하나님 죽이지도 않았어요. 神様は殺しもしませんでした。 오히려 동서남북을 다 내게 주겠다 축복을 하셨어요. むしろ東西南北すべてあなたに与えると祝福されました。 한 번도 망한 적이 없습니다. 一度も滅んだことはありません。 사자굴 앞에 다니엘이 들어갔어요. 獅子の穴の中にダニエルが入りました。 그 앞에서 다니엘의 영적 상태 어땠을까요? その中でダニエルの霊的状態はどうだったでしょうか。 여러분 사자굴에 놀러 들어갑니까? 皆さん、獅子の穴の中に遊びで冗談で入りますか。 물론 동물원입니까 그가? 動物園なのだろうか。 들어가면 죽어요. 入ったら死にます。 사자들이 막 다니엘 뭐 잡아 먹겠죠. 獅子たちがダニエルを噛み裂いて殺すと思います。 근데 들어가기 전에 영적 상태 말하는. けれども入る前の霊的状態です。 무섭겠죠. 怖いと思いま 들어가면 す。 죽는데 入ったら死ぬのに、 저 사자 이빨, 獅子の歯、 발톱 爪、 좀 물려봐 어떻게? 噛まれたらどうしよ 다리를 물까 팔을 물까? う。私の腕を噛むだろうか、足を噛むだろうか。 들어가서 어디로 도망가지? 入ったらどうやって逃げよう。 싸워야 될까? 戦ってみようか。 내가 질 건데. 私が負けるだろうけど。 원래 영적 상태. もともとの霊的状態。 여러분은 어떨까요? 皆さんはどうだったと思いますか。 다니엘은 달랐어요. ダニエルは違いました。 다니엘은요 담대히 사자굴 안에 들어갔어요. ダニエルは堂々と獅子の穴の中に入っていきました。 그냥 들어간 게 아니에요. ただ入ったのではありません。 하나님이 살아계시다. 主は生きておられる。 그 하나님은 뭐든지 할 수 있다. その神様はすべてのことをなさることができる。 하나님 저 사자 입도 막을 수 있다. 神様は獅子の口も防ぐことができる。 그런 마음을 가지고요 다 들어갔어요. そのような思いを持って入っていきました。 죽어도 괜찮다. 死んでも大丈夫だ。 하나님 나와 함께 하시니까. 主が私と共におられるから。 그때 하나님이 어떻게 했습니까? その時神様はどうなさいましたか。 천사를 보내. 天軍天使を送り、 사자 입을 천사가 잡았다. 獅子の口を天使がつかみました。 그림에 보니까 다니엘이 사자를 다 이 침대 삼아 가지고 자는 그림이 있어요. 絵を見てみるとダニエルが獅子をこうベッドにして寝て横たわっている絵もあります。 하나님이 함께 하시는 증거를 체험한 겁니다. 神様が共におられるその証拠を体験したので 우리 す。 렘넌트들 이 축복을 체험해야 되잖아요. 私たちレムナントたちもその祝福を体験しなくてはいけません。 그렇죠? そうでしょう。 한 명도 망한 사람 없어요. 一人も滅んだ人はいません。 사단은 뭘 합니까? サタンは何をしますか。 우리를 속일 수밖에 없어요. 私たちを騙すことしかしません。 문제는 두렵게 하고 염려하게 만드는 겁니다. 問題を不安にさせ、恐れさせ、思い煩わせます。 렘넌트들은 한 명도 빠짐없이 이걸 이겨낸 사람들입니다. レムナントたちは一人も残らずこれに勝った人たちです。 두려워 말라.
恐れるな 내가 너와 함께함이라. 私があなたと共にい 놀라지 る 말라. 恐れるな 나는 내 하나님이다. 私があなたの神だから 내가 너를 굳세게 하기로 했다. 私があなたを強くする 나의 의로운 오른손으로 너를 붙들리라. 私の義の右の手であなたを守る 이게 약속이라니까요. これが約束なんです 맞잖아요. そうでしょう 담대하라. 大胆である 세상을 이겼다. 世に打ち勝った 아멘. 알아들으란가 모르겠다. 皆さんがもう分かったのかはよく分かりません 이걸 체험하자 이겁니다. これを体験しようということです 너무 쉽다. とても簡単です 영적 상태만 점검하면 된다. 霊的状態だけを点検すればいい 이걸 です 복음으로 바꾸기만 하면 된다. これを福音によって変えさえすればいいです 우리의 모든 문제를 해결하신 분이 누구죠? 私たちのすべての問題を解決された方は誰でしょうか 예수 그리스도. イエス・キリスト 우리를 속이는 사단을 꺾은 분이 누구죠? 私たちを騙してくるサタンに打ち勝った方は誰ですか 사단 꺾은 분이 김주건 목사님입니까? サタンを踏み砕いた方がキム・ジュゴン牧師先生ですか 여러분 엄마가 꺾으셨던가요? 皆さんのお母様でしょうか 아닙니다. 違います 예수 그리스도. イエス・キリスト 그분이 여러분 모든 문제 해결하셨어요. その方が皆さんのすべての問題解決されました 그 그리스도 이름을 믿는 나는 하나님 자녀다. そのキリストの名を信じる私は神の子供だ 하나님 원하는 사람, 그리스도를 아는 사람 원하는 거예요. 神様はキリストを知っているものを願っておられています 이걸 확인해 보자. これを確認してみてください 매일 여기에 도전해 보시기 바랍니다. 毎日ここに挑戦してください 여러분 중요한 일이 있을 겁니다. 重要なことがあると思います 기록하세요. 記録してください 뭘 기록한다고요? 何を記録してくださいと言いましたか 여러분의 영적 상태 기록하세요. 皆さんの霊的状態を記録してください 그리고 중요한 게 있어요. そして重要なことがあります 여러분 하나님이 여러분에게 주시는 말씀이 있습니다. 神様が皆さんに与えられた御言葉があります 말씀을 기록하는 겁니다. 御言葉を記録するのです 아까 엄마 얘기했잖아요. さっきお母さんの話をしました 엄마 돈 훔쳤는데 잘못을 구하는 자는 용서받는다. さっきお母さんのお金を盗んだけれども本当に過ちを認める者は主が許しを与えてく 그런 ださ 말씀이 る 어디 있어요? その御言葉どこにありますか 네. 그걸요 목사님들한테 선생님들한테 물어보면 돼요. それを牧師先生やお母さん先生たちに聞いてみればいいです 그럼 요한일서 1장 9절. それ第一ヨハネ1章9節 예. 그렇게 말씀을 주는 거예요. そのように御言葉をくださいます 그럼 그 말씀을 딱 잡는 겁니다. それとその御言葉を握るのです 그리고요 그 말씀을 다 생각하면서 여러분이 가면 됩니다. そしてその御言葉を考えながら皆さんは行けばいいです 매일 할 게 뭐라고요? 毎日やるべきことは何だと言いましたか 영적 상태를 기록하라. 霊的状態を記録しなさい 말씀을 기록하라. 御言葉を記録しなさい 이걸 매일 도전하자. これを毎日挑戦しよ 3DS 하세요. う 3DS やってください 예. 그다음 뭡니까? そして次は何でしょうか 이거 가지고요 탑의 자리로 올라가는 겁니다. これを持ってトップの座に上がるのです 이게 뭐냐? 기도입니다. これが祈りです 정식 기도할 때 뭐 하죠? 帝国祈り何をしますか 하나님 자녀된 신분 권세 누리게 해주세요. 神様神の子供となった身分と権威を味わわせてください 성령으로 인도해 주세요. 聖霊で導いてくださ 내 い 기도 응답해 주세요. 私の祈りに応えてください 천사를 동원해 주세요. 天軍天使を動員してください 사단을 꺾어 주세요. サタンを打ち砕いてください 하나님 나라 축복 누리게 해주세요. 神の御国の祝福を味わいさせてください 세계를 살리는 응답 주세요. 世界を生かす答えをください 다 하는데 이것만 안 해요. 全部しますけれどもこれだけをしません 오늘 내게 일어났던 이 문제 여기에 나에게 주신 하나님의 말씀 응답되게 해주세요. 神様今日起きた私のすべてのことそこに神様の御言葉を答えとなりますように 그러면서요 참 하나님께 감사를 드립니다. そうしながら神様に感謝いたします 여러분 탑의 자리에 올라갑니다. するとトップの座に上がります 이걸요 여기에 올인하는 겁니다. これをここにオールインするのです 올인이 뭐죠? オールインとは何でしょうか 전부 투자하는 겁니다. 全部投資することです 예. 내가 할 수 있는 거 다 여기 투자하는 겁니다. 私ができること全部ここに投資するのです 밥 먹고 이거 하는 겁니다. ご飯を食べてこれをするのです 공부하면서 이것만 하는 겁니다. 勉強しながらこれだけをするのです 하나님 나라를 누리는 거. 神の御国を味わうこと 친구하고 놀다가도 이거 누리는 겁니다. 友達を遊びながらもこれを味わうのです 여기 올인했는데 하나님의 역사가 나타나기 시작. ここにオールインしたら神様の働きが起き始めます 도전하시기 바랍니다. 挑戦してください 우리가 매일 해야 될 게 뭐라고요? 私が毎日するべきことは何だと言いましたか 하나님 나라 누리는 거. 神の御国味わうことです 여기에 올인해야 되는 거. ここにオールインしなくてはいけません 이렇게 하고 나면 여러분에게 진짜 응답이 오기 시작합니다. このようにした後皆さんに本当の答えが来るようになります 여러분 미래에 이제 도전하는
길이 보이기 시작합니다. 皆さんの未来に挑戦するその道が見えるようになります。 여러분은 그냥 렘넌트가 아니라 가정을 살리는 렘넌트. 皆さんはただのレムナントではありません。家庭を生かすレムナントです。 보세요. 요셉, ヨセフを見てください。 보세요. 모세. モーセを見てください。 모세 주의 아론 자기 형이거든요. モーセの主位のアロン、自分のお兄ちゃんです。 아론은 모세 때문에 성공한 사람이라니까. アロンはモーセによって成功した人です。 요셉 애굽에 와가지고요. 자기 가족들 다 살려냈다니까. ヨセフ、エジプトにいて自分の家族をみんな生かしました。 여러분 한 명 렘넌트들 때문에 여러분 가정 충실하게 성공하게 돼 있어요. 皆さん一人レムナントによって皆さんの家庭が出世し成功するようになります。 아멘. 여러분 교회가 여러분 때문에 살아나게 돼 있습니다. 皆さんの教会、皆さんによって生かされるようになってい 교회가 ます。 얼마나 중요한지 몰라요. 教会がどれくらい重要だか分かりません。 여러분 한 명은 지역을 살릴 수가 없어요. 皆さん一人では地域を生かすことはできません。 하나님 교회를 통해서 지역의 우상을 꺾고 지역을 살립니다. 神様は教会を通して地域の偶像を打ち砕き、その地域を生かし 근데 ます。 사단은 이 교회를 무너뜨리려고 합니다. けれどもサタンはこの教会を崩そうとします。 근데 렘넌트들은 항상 교회를 살렸어요. けれどもレムナントはいつも教会を生かしました。 사무엘 サムエルです。 완전 무너진 교회를요. 사무엘 한 명 때문에 일어나게 된 거예요. 完全に崩れていた教会サムエルによって立ち上がりました。 렘넌트가 하나님 나라 누리면 교회도 살리게 됩니다. レムナントが神の御国を味わうならば教会も生かされるようになります。 아멘. ね 한 명만 일어나면 돼요. 一人だけ起き上がればいいです。 렘넌트는 지금부터 가는 모든 현장을 살리게 됩니다. レムナントは今から行くすべての現場を生かすようになります。 여러분 학교, 皆さんの学校、 또 여러분 나라 また皆さんの国、 모든 민족을 살리게 됩니다. すべての民族を生かすようになります。 렘넌트들은요 선교사입니다. 선교사. レムナントたちは宣教師です。 이사야가 그랬습니다. イザヤがそうでした。 다윗은요 이스라엘 최고의 나라로 만들었어요. ダビデはイスラエルを最高の国として作りました。 엘리사는요 이스라엘을요 지켰습니다. エリシャはイスラエルを守りました。 바울입니다. パウロです。 바울은 이스라엘뿐이 아니라 전 세계를 살려버렸습니다. パウロはイスラエルどころではなく全世界を生かしました。 여러분은 렘넌트 선교사입니다. 皆さんはレムナント宣教師です。 목사님 나는 별로 실력이 없는데요. 牧師先生、私はあんまり実力がありません。 아닙니다. 違います。 렘넌트 선교사. レムナント宣教師です。 그러니까 하나님 나라를 누리는 사람은 이 응답까지 보게 되는 겁니다. 神様の御国を味わう人はこの答えも見るようになりま 그럼 す。 진짜 이 축복 누리세요. 本当にこの祝福を味わってください。 쉽죠? 簡単でしょう？ 너무 쉬워요. とても簡単なことです。 따라합시다. ついて言ってくださ 와 い。 쉽다. 本当に簡単だ。 다시 한번 와 もう 쉽다. 一度、本当に簡単だ。 제가 말하는데 답하세요. 私が言ったことに答えてください。 영적 상태가 뭐예요? 霊的状態は何ですか？ 왜 영적 상태가 무너져요? なぜ霊的状態が崩れちゃいますか？ 영적 문제 때문에. 霊的問題のせいでです。 어떻게 바꿔요? どうやって変えますか？ 예, 점검하면 돼요. 点検すればいいです。 자, 점검할 때 뭘 점검해요? 点検するときに何を点検しますか？ 예, 영적 상태를 점검하면 돼요. 霊的状態を点検すればいいです。 점검하고 나서 어떻게 하면 돼요? 点検した後にどうすればいいですか？ 복음을 적용하면 돼요. 福音を適用すればいいです。 그리스도 안에 있는 나는 하나님 자녀다. キリストの中にいる私は神の子供だ。 그리고 그걸 체험하면 됩니다. そしてそれを体験すればいいです。 이걸 매일 기록해보면 돼요. これを毎日記録してみること。 그리고 그걸 가지고 기도 시작하면 돼요. そしてそれを持って祈りを始めてください。 그러면 하나님의 응답이 확인되기 시작합니다. ならば神様の答えが確認できるようになります。 조금씩 응답이 오기 시작합니다. 少しずつ答えが来るようになります。 그러면 여러분 가정도 살리고 교회도 살리고 현장도 살리는 응답이 오게 됩니다. ならば皆さんが家庭を生かし、教会を生かし、現場を生かす答えが来ます。 아멘. 이번 수련회 우리 렘넌트들하고 이걸 조금 해보고 싶어요. 今回修練会の時レムナントたちとこれを少しやってみたいです。 그래서 오늘 몇 시부터 시작했죠 우리가? 10시부터 시작했습니까? 시간 많이 갔는데 잠깐 이렇게 적용을 이렇게 점검을 하고 적용을 이제 어떻게 하는지 실제로 해본 사람 얘기를 잠깐 들어볼게요. で適用皆さんとやってみたいんですけど、実際に適用した人の話を少し聞いてみたいと思います。 그래서 우리도 저렇게
해봐야 되겠다. あ私もああやってみたい 너무너무 쉽고 간단해. 本当に簡単でねやりやすい 그래서 오늘 아주 여러분을 위해서 하나님이 준비한 우리 잠깐 포럼할 분을 소개하겠습니다. 皆さんのために神様が準備されたフォーラムされる方を紹介したいと思います 우리 이경순 사모님 잠깐 나와서 잠깐 우리 렘넌트들에게 이렇게 어떻게 적용하는지 한번 같이 좀 우리 나눴으면 좋겠어요. いい牧師夫人が出てこの福音適用をどうすればいいのかレムナントたちと分かち合えたらいいなと思います 저하고 같이 사는데요. 올해였어요. 올해. 私と一緒に生活してるんですけれども 한국을 今年で 갔다 した 왔는데 병원을 갔다 왔다는 거예요. 今年韓国に行って病院に行ってきたそうです 갔다 왔는데 이렇게 병원에서 이렇게 좀 안 좋은 얘기를 들은 거예요. そしてその病院であんまり良くない知らせを受けたそうです 근데 약을 이만큼 들고 왔어요. いや薬をこれぐらい持ってきました 이제 일본에 가면 이제 자주 못 나오니까 이 약을 이만큼 한 달치 들고 온 거예요. 日本に入ったら病院にあんまり通えないので薬を1ヶ月分たくさんもらっ 근데 てきまし 매일 た 먹어야 되는 약이 이만큼이더라고요. 毎日飲まなきゃいけない薬がこれぐらいで 이 す 약을 먹고 나니까 뭐 사람이 막 뭐 수면제 먹은 것처럼 막 이렇게 돼요. でこの薬飲んだ後睡眠薬を飲んだみたいに人がちょっとこうなります 물어보니까 심장에 이렇게 문제가 있다. 聞いてみると心臓に問題があるそうで 약을 す 평생 먹지 않으면 안 되는 그런 상태였다. で薬を生涯飲まなきゃいけない状態だそうです 그 상태에서 진짜 이렇게 하나님 나라를 조금 이렇게 확인하고 점검해봤던 내용을 잠깐 우리 듣도록 하겠습니다. その状態で神様の御国を点検し適用してみた話を聞いてみたいと思いま 우리 す 나올 때 우리 박수로 우리 맞아주시기 바랍니다. 拍手してください 계속 엄마 나왔는데 접니다. ずっとお母さんお母さんって言われたんですけれども私の話かもしれません 올해 2월 달에 한국 갔다 와서 심장병이라는 걸 알았어요. 今年の2月に韓国に行ってきて私が心臓病であるということが分かりました 그래서 이대로 목사님이 하라는 대로 한번 해봤거든요. で牧師先生がおっしゃる通りにやれと言われた通りにやってみました 네, 제 감정 적은 거 한번 읽어줄게요. だから私が感情を書いたものを一度読んでみます 빨리 죽을지도 모른다. すぐに死ぬかもしれない 쉬어야 한다. 休まなきゃいけない 아이들 옆에 오래 있어 주려면 힘든 일을 안 해야 된다. 子供たちのそばに長くいようと思うならば辛いことはやめなくちゃいけない 뛰면 안 된다. 走っちゃいけない 그 이렇게 심장이 빨리 뛰면은 갑자기 죽을 수도 있는 이런 거래요. 心臓が早くこう動くと突然死ぬかもしれないそういう病気だそうです 사모님 되게 이렇게 막 뛰고 막 활동적이거든요. で私はとても活動的でよく走る人なので 근데 절대 뛰면 안 된다. だから絶対に走ったらいけない 계단을 오르내릴 때 너무 힘들다. 階段を上るときとても大変だ 숨을 못 쉬겠다. 息ができない 이러다가 심장이 멈춰 죽을 것 같다. そんなことで心臓が止まって死ぬ気がする 이렇게 쭉 한번 적어봤어요. こういうふうに書いてみました 자, 그 다음에 이제 적용해봤어요. その次適用してみました 당연히 온 문제다. 当然に来るべき問題だ 저는 가족이 저희 형제가 6남매예요. 私の兄弟6人います 근데 엄마가 그 무당이 되실 뻔하신 분이에요. お母さんが霊媒師になろうとされた方です 그래서 이렇게 그 신이 들리기도 하고 그랬어요. 저희 엄마가. だから本当に悪霊にこう霊を受けなんかこういるそういう体験もある方です 그래서 6남매가 이때 알게 됐어요. 6人兄弟がその時に分かりました 전부 다 중요한 병을 가지고 있다라는 것을 알게 됐어요. 全員が重要な病気を持っているということが分かりました 그 이렇게 기침을 심하게 해가지고 이렇게 뭐라고 喘 뭐지? 息結核うん結核 또 이 뭐지? 편도가 아니고 뭐지? 뭐 하여튼 몇 가지 전부 다 6남매가 전부 다 하나씩 다 아픈 병을 가지고 있어요. とりあえず私の兄弟6人が全員そういう重要な病気を持っていました 저는 어릴 때 유치원 때부터 교회를 다녔기 때문에 그런 가정의 영적인 그런 유산이 나한테는
안 왔겠지 생각했어요. 私は幼い頃から幼稚園から教会に通っていたためにそういう霊的な遺産は私には来ていないだろうと思っていまし 저는 た 우리 다락방의 초창기 멤버예요. 私はタラッパの初期のメンバーです 그러니까 얼마나 이 메시지를 다 알겠어요. だからどれくらいこのメッセージを全部知っていることでしょうか 그래서 저는 이 가정의 어떤 영적인 문제와 상관이 없다고 생각을 했어요. だから私は家計の霊的問題は私とは関係ないと思っていました 근데 가정의 영적인 문제는 그 누구도 절대 반드시 그 가정의 영적인 문제는 임한다라는 사실을 또 알게 됐어요. けれども全ての人はこの家庭の霊的問題が来るということを今回知りました 그래서 이거는 당연히 온 문제다 인정하게 됐어요. だからこれは当然来る問題だと認めるようになりました 근데 이거는 또 영적인 유산이다 이것도 알게 됐어요. またこれは霊的遺産だということも分かりました 그렇다면 이건 그리스도가 끝낸 문제다. ならばこれはキリストが終わらせた問題だ 자, 그래서 요걸 이렇게 다 그리스도가 답이구나를 깨닫고 나서 그 다음에 이제 이렇게 시작을 했어요. そしてこの問題はキリストが答えだそうなった後にこういうふうにしました 우리 집이 3층에 있거든요. 私の家が3階にあります 1층, 2층은 교회예요. 1階2階は教会です 3층에 올라가는 계단이 아주 가파라요. で3階に登る階段がとても急です 거기를 올라가면 제가 얼마나 몸이 약해져 있었냐면 그냥 죽을 것 같은 거예요. 다 집에 올라가면. でその階段を登るだけでもどれくらい体が弱っていたのかというともう死ぬ気分になります 근데 그때부터 이제 제가 그 계단 딱 첫 계단 오르면서부터 이렇게 적용했어요. でその階段1段登る時ごとにこのように適用しました 난 하나님 자녀다. 私は神の子供だ 내 생명은 하나님이 책임지신다. 私の命は主が責任持っておられる 두 번째 나는 전도자다. 2番目私は伝道者だ 또 세 번째 나의 배경은 하나님 나라다. 3番目私の背景は神の御国だ 의사가 내 배경인 줄 알았던 거예요. お医者さんが私の背景だと思っていました 세상적인 상식이 내 배경이었었어요. 世の中的な常識的な私の考えでした 의사가 너는 뛰면 안 되고 너는 운동하면 안 되고 이러니까 그것만 딱 믿었어요. お医者さんがあなたは走ってはいけないあなたは運動してはいけないだからその言葉をそのまま信じました 근데 언약으로 딱 적용해봤어요. けれども契約で適用してみました 내 배경은 의사가 아니다. 私の背景はお医者さんではない 하나님 나라다. 神の御国だ 하나님이 통치하시는 나라에 나는 산다. 神が統治されている国に私は生きている 그리고 내 인생을 주관하시는 분은 そして私の人生を主管される方は 의사도 아니고 お医者さんでもなく 나도 아니고 私でもなく 남편도 아니고 旦那でもなく 교회도 아니고 教会でもなく 목사님도 아니고 牧師先生でもなく 창조주 전능자 여호와 하나님이시다. 創造主全能者主だ 그래서 그분은 전도자로서의 사명을 다하고 갈 만큼 だから本当に私は伝道者の使命をすべて担ってから死ぬぐらいに 이 심장을 지키실 분이다. 私の心臓を守ってくださる方 네, だ 그러면서 지금 사모님 말한 네 가지 있죠. そして今私が言った4つのことありますよね 난 하나님 자녀다. 私は神の子供だ 난 전도자다. 私は伝道者だ 내 배경은 하나님 나라다. 私の背景は神の御国だ 내 인생 주관자는 창조주 하나님이다. 私の人生の主管者は創造主神様だ 그거를 그 계단 오를 때마다 반드시 했어요. それを階段登る旅ごとに必ずやりました 그럴 때마다 이게 힘이 생기는 거예요. それというごとに私に力が生まれてきたのです 이게 한 번 할 때 그 죽을 만큼 힘들었던 그게 조금 나아지고 一回やると死ぬほど辛かったあの階段が少し楽になり 또 그 다음에 또 하고 또 올라갔을 때 조금 더 나아지고 次やってまた登った時この前よりも少し楽になり 자꾸 괜찮아지는 で 거예요. 少しずつ楽になっていったので 내 す 배경은 의사가 아니거든. 私の背景はお医者さんではない 우리 배경은 의사가 아니거든요. 私たちの背景はお医者さんではありません 나도 아니에요. 私でもありません 엄마도 아니에요. お母さんでもありません 그래서 그때부터 또 우리 교회가 그 앞에 바로 강변이에요. でその向かいが私の家のすぐ向かいが開いています 거기도 계단이 아주 한 50개 정도가 있어요. そこも50個ぐらいの階段があります 거기 이렇게 올라가려면 저 이렇게 할머니처럼 이렇게 올라갔어요. そこを階段登るとき本当におばあちゃんの家に登っていました 지금 막 뛰어 올라가요. 今は走って登ってい 또 き 그 ます 강변을요 막 몇 번이나 왔다 갔다 뛰고 川 다녀요. 岸を何回も行ったり来たりしていました 사모님이 쉽게 죽을 수도 있었던 사람이에요.
私は簡単に死ぬことも死んでいたかもしれない人です 이렇게 갑자기 탁 이렇게 죽을 수도 있었던 사람이에요. 突然死ぬこともあり得た人です 근데 다행히 정말 빨리 이 언약을 적용해봤어요. けれども幸いなことに本当に早くこの契約を適用してみ 그 ました 지금 2월달에 그렇게 됐는데 지금 뭐 12월밖에 안 됐잖아요. 2月にそのことが分かったんですけれども11ヶ月経ちました 그 제가 하나님 앞에 기도를 이 문제에 대해서 하나님 앞에 기도를 딱 정했어요. 私が神様の前でこの祈りを決めました 전도자로서의 삶을 살다가게 하옵소서. 伝道者の生活を歩んで死ぬことができますように 그러면서 이제 말씀을 찾아봤어요. そうしながら御言葉を探してみました 그래서 지금 뭐 심장이 지금도 뛰고 아프기도 하고 어깨 멈추는 느낌도 들고 똑같아요. 今も心臓はなんかドキドキしたりなんか止まったりするようなそういう苦しい気持ちは同じです 근데 사모님한테는 지금 이 심장 아픈 게 아무 문제가 안 돼 버렸어요. けれども私にとってこの心臓の痛みは何の問題にもならなくなりまし 그래서 た 하나님이 전도자로서의 나의 삶을 말씀을 딱 주셨어요. そして神様は伝道者として私の生活の御言葉をくださいました 그때 하나님께 이렇게 받은 말씀이 이사야 42장 6절에서 8절이에요. その時主が与えてくださった御言葉はイザヤ42章6節から7節です 내가 네 손을 잡아 私があなたの手を握り 너를 보호하며 あなたを守り 너를 세워 あなたを立て 백성의 언약과 이방의 빛이 되게 하리니 あなたを民の契約とし国々の光とする 네가 눈먼 자들의 눈을 밝히며 こうして盲人の目を開き 갇힌 자를 감옥에서 이끌어내며 囚人を牢獄から 흑암에 앉은 자를 감방에서 나오게 하리라. 闇の中に住む者を極夜から連れ出す 나는 여호와니 私は主 이는 내 이름이라. これが私の名 나는 내 영광을 私の栄光を 다른 자에게 他の者に 내 찬송을 우상에게 주지 아니하리라. 私の栄誉を刻んだ像どもに与えはしない 그 사모님은 이 이제 아픈 것에 대해서는 이 질병에 대해서는 이 아픈 것에 대해서는 이제는 아프구나 생각할 때 이 말씀이 딱 기억이 나요. だから今私は本当に病気で痛いなって思う時にこの御言葉が頭によぎります 그래서 그때부터 이 아픈 것만이 아니라 많은 것들을 이렇게 적용해 보기 시작했어요. そういう時からこの痛みだけではなく多くのことを適用し始めました 짧게 5분만 하나만 더 할게요. 短く5分だけもう一つ言いたいと思いま 목사님 す 계속 외롭고 이런 부분 나왔잖아요. 牧師先生がずっと寂しさそういう話がたくさん出てきました 저는 유치원 때부터 교회를 다녔어요. 私は幼稚園の時から教会に通いました 그리고 아까 얘기했지만 다락방에서 한 20년 넘었어요. 지금 한 25년 다 돼가요. 今タラッパンで25年になろうとしています 근데 이렇게 또 교회 사모잖아요. また今牧師夫人です 근데요 이렇게 귀신을 보고 그랬어요. けれども本当に悪霊を見たりしました 실제로 이렇게 귀신이 막 나한테 오고 이랬어요. 実際に私に悪霊が来たりもしました 그래서 그거 가지고 적용해봤어요. それを持って適用してみました 또 감정 이제 그 마음과 생각을 또 적어봤어요. 心と考えを書いてみました 무섭다. 怖い 아무것도 못하겠다. 何もできない 절대 혼자 있으면 안 된다. 絶対に一人でいちゃダメだ 화창한 낮에도 혼자만 있으면 온다. もう明るい昼であっても一人でいるならば来る 죽으면 이 두려움이 없어질까? 死んだらこの怖さはなくなるんだろうか 근데 죽을 수도 없다. けれども死ぬことはできない 자다가 이렇게 환청을 들은 적도 있어요. 寝ながら幻聴を聞いたこともありま 근데 す 실제로 환청이 아니라 옆집 아이가 이렇게 노는 놀이였어요. 노는 소리였어요. 幻聴でなく実は隣の子が遊んでる音でした 근데 그걸 통해서 정말 죽을 만큼의 두려움을 느낀 적도 있어요. けれども本当にそれを通して死ぬほど怖い目にあったこともあります 그러니까 자다가 또 환청이 들릴까봐 너무 두렵다. 寝ながらまた幻聴を聞く気がして怖い 혹시 저 같은 상태에 있는 사람들도 있을 거예요. もしかしたら私のような人もここにいるかもしれません 목사님 참 좋잖아요. 牧師先生は本当に素晴らしい方 근데 です 목사님이 힘이 안 돼요. けれども牧師先生が私にとって何の力にもなりません 유일하게 내만의 문제예요. 唯一の私の問題です 적용해봤어요. 適用してみました 왜 이러지? なんでだろ 왜 이렇게 됐지? うなんでこんなことになっちゃったんだろう 많이 생각해봤어요. 静かに考えてみました 나 개인을 가만히 생각해봤어요. 私個人を静かに考えてみました 좀 발견했어요. 発見しました 외로움이 시작이었다.
寂しさからこれは始まったのか 그럼 もしれない 외로움은 왜 시작됐지? じゃあなぜこの寂しさは始まったんだろ 가난과 う貧しさと 엄마의 힘겨운 눈물과 お母さんの大変なあの涙 아버지의 무능력과 父親の無能力 그런 걸 통해서 사랑받지 못했고 こういうものを通して私は愛されなかったし 행복하지 못했던 가정 배경 때문이다. 幸せではなかった私の家庭の背景のせいだ 그럼 우리 가정은 왜 이렇지? じゃあなぜ私の家庭はこうだったんだろうか 우상 숭배 배경인 거예요. 偶像崇拝の背景でした 앞에 얘기했죠. 저희 엄마가 이렇게 그 절에 막 다니다가 빌다가 결국은 이렇게 귀신이 들렸었어요. さっき申し上げた通りに熱心に仏を拝んでいたんですけれども最終的には霊を受けました 그러면 우리 가정은 왜 우상 숭배를 했나? ならばなぜ私の家庭はなぜ偶像崇拝をしたんだろうか 창세기 3장까지 이렇게 묵상하게 됐어요. 創世記3章まで黙想するようになりました 아, 인간은 하나님 떠난 고아기 때문에 우상 숭배할 수밖에 없구나. 人間は神から離れた孤児であるために偶像崇拝をするしかないんだ 그러면 외로움은 모든 인간의 근본 문제네. ならば寂しさは全ての人間の根本問題だ 아, 이게 영적인 문제라고 하는 거구나. ああこれを霊的問題だというんだ 그리스도라야 해결되는 거구나. キリストでこそ解決できるんだ 교회를 오래 다닌다고 되는 게 아니구나. 教会に長い間通ったからといっていいわけじゃないんだ 예배를 많이 참석한다고 되는 게 아니구나. 私がいろんなものにたくさん参加するからといってこれができるわけじゃないんだ 복음을 많이 그냥 듣고 지식으로 안다고 해서 되는 게 아니구나. 福音をたくさん聞いて知識として知ってるからこれができるわけではないん 이 だ 문제가 반드시 그리스도라야지 해결되는 걸 알아야 되는 거구나. この問題が絶対にキリストじゃなきゃダメなんだということが知ってこそ解決されるんだ 나에게까지 온 이 문제 당연한 문제구나. 私にまで来たこの問題は当然の問題だ 그리스도만이 해결되는구나. キリストのみが解決できる 자, 그때부터 이제 또 제대로 언약으로 딱 적용하기 시작했어요. この時から正しく契約で適用するようになりました 나는 私は 내 인생을 실패시키려는 이 마귀 자녀가 아니라 하나님 자녀다. 私は私の人生を失敗させようとする悪魔の子供ではなく神の子供だ 나는 전도자다. 私は伝道者だ 전도자를 건드릴 자는 아무도 없다. 伝道者に触れることのできる人は誰もいない 내 배경은 하나님이 통치하시는 하나님 나라다. 私の背景は主が統治させる神の御国だ 영적으로는 딱 두세 개가 있잖아요. 霊的には 2,3 個があります 사단은 자꾸 나를 운명의 세계로 끌고 가요. サタンはいつも私の運命の世界に引っ張っていこうとします 근데 사실은 나는 이 하나님 나라에 사는 존재예요. けれども私は実は神の御国に住んでいる人です 근데 실제로 자꾸 이 운명의 세계에 살아요. けれどもずっと私たちはこの運命の世界にいつも生きます 저는 이 언약을 적용해서 반드시 이 하나님 나라에만 살기로 작정했어요. 私は契約を適用し私は絶対に神の御国でのみ生きることを決心しました 그래서 내 배경은 내가 사는 나라는 하나님이 통치하시는 하나님 나라에 산다. 私の背景は私の生きている国は主が統治なさる神の御国だ 그리고 내 생명을 주관하시는 분은 창조주 하나님이다. そして私の命を主管されることは私の創造主神様だ 이게 너무 무섭지만 내 생명을 절대 가져가지 못한다. これはとても怖いけれども私の命を持っていくことはできない 이렇게 딱 적용하고요. 이제 또 잤어요. このように適用して寝ました 이게 이렇게 적용만 싹 없어지나요? 안 없어지더라고요. こういう思い一気になくなるでしょうかなくなりませんでした 이제 자면서 생각했어요. 寝ながら考えました 또 이렇게 막 무서움이 느껴져 와요. 少しずつまた恐れが入ってきます 그런데 그 순간에 또 이걸 생각을 했어요. けれどもその瞬間にまたこれを考えました 말씀을 생각했어요. 御言葉を考えました 마귀를 대적하라. 悪魔に立ち向かいなさい 그러면 너를 피하리라. すると悪魔はあなたから逃げ去る 대적을 하래요. 立ち向かいなさいと書いてあ 또 ります 생각했어요. 考えました 이게 또 막 무서운 거예요. 怖いんです 그래서 그때 딱 얘기를 했어요. だからこう言いました 난 네가 너무 무섭다. 私はあなたが怖い 난 너 때문에 죽을 것 같다. 私はあなたのせいで死にそうだ 그런데 너 내 생명을 가져가지 못하잖아. けれどもあなたは私の命を持っていくことはできない 나는 네가 무섭지만 私はあなたが怖いけど 네가 내 인생을 실패시키는 거는 용서할 수 없다. あなたが私の人生を失敗させることは私はあなたを許せない 난 그냥 잘 거다.
だから私は寝る。 니는 내 생명을 가져가지 못한다. あなたは私の命を持っていくことはできない。 나는 네가 내 앞에 나타나면 あなたは私の前に出てきたならば 네 머리를 끄잡아 당겨서 박살낼 거다. 私はあなたの頭を掴んで打ち砕く。 대적했어요. そのように立ち向かいました。 그냥 잤어요. そして寝ました。 아침에 화창한 아침을 맞았어요. 朝爽やかな朝を迎えました。 역시 やっぱり 사단은 내 생명을 가져갈 수 없는 존재야. サタンは私の命を持っていくことができない存在だ。 체험했어요. 体験しました。 낮에도 빨래를 널고 바깥에 나가면요 이게 왔어요. 昼にも洗濯物を干そうと思って外に出たらこれが来ました。 뒤에서 슥 와요. 後ろから来ます。 이런 거 아마 느껴본 사람 많을 거예요. こういうこと感じたことある人たくさんいると思います。 저는 이게 중학교 때부터 그랬어요. 네. 초등학교 때부터 그랬던 것 같아요. 私は小学校の頃からそうだった気がします。 이렇게 세수를 하면요 거울을 보는 게 무서웠어요. 顔を洗った後に鏡を見ることが怖かったです。 이게 뒤에 저기 와서 문 앞에 서 있을 것 같아서 눈을 못 떴어요. 後ろから来てて門の前に立っている気がして目を上げることができませんでした。 사단의 목적은 나를 두렵게 하는 게 목적이 아니라는 걸 알게 됐어요. サタンの目的は私を恐れさせるのが目的ではないということを分かりました。 무서우니까 아무것도 못 하겠는 거예요. 怖いから何もできないのです。 아무것도 못 하는 사람으로 만드는 게 목적인 거예요. 何もできないようにさせるのが目的だったのです。 뭐죠? 何でしょうか。 인생 실패시키는 거. 人生を失敗させることで 하나님의 す。 주신 축복의 사람이고 神様の祝福を受けた祝福の人であり、 그 행복 누리고 살 사람인데 その幸せを味わいながら生きる人なのに 아무것도 못하게 만들어버려요. 何もできないようにさせま 우리 す。 생각을 딱 잡아요. 私たちの考えをつかみます。 대적했어요. そして立ち向かいました。 그래서 내 생명의 내 인생 주관자가 하나님인 것을 인정했어요. 私の人生の主観者が神様であることを私が認めました。 사모님은 이렇게 계속 적용해 가고 있어요. 私はこのようにずっと適用し続けて 그래서 い 이 ます。 문제에 대해서 말씀을 딱 잡고 있어요. この問題に対する御言葉をそして握っています。 마귀를 대적하라. 悪魔と立ち向かいなさい。 그리하면 너를 피하리라. すればサタンは離れていきます。 쭉 적용해서 마지막에 탁 하나님 주신 말씀이기 때문에 힘이 있어요. このように適用して最後に主が与えてくださった御言葉であるために力があります。 공부에 대해서 여러분들 많이 적용하라고 목사님 말씀하셨잖아요. 勉強に対して皆さんは適用してみなさいと牧師先生はおっしゃいました。 저는 또 이게 엄마로서의 공부는 또 아이 키우는 거잖아요. お母さんとしての勉強は子供を育てることです。 어른들도 되게 힘들어요. 大人本当に大変です。 여러분들 키우는 거 사실 되게 힘들어요. 皆さんの育てている親は本当に大変です。 그것 때문에 정말 막 힘들어 죽을 것 같을 때도 있어요. そのせいで本当に大変で死にそうな時もあります。 그런 것도 적용했어요. そういうことも適用しました。 너무너무 많은 것들이 바뀌어졌어요. とてもたくさんのことが変わりまし 막 た。 꿈이 더 많이 생겼어요. 夢がたくさんも増えました。 제가 이렇게 막 이렇게 그냥 작은 일에 막 그냥 혼자 숨고 이런 사람이었어요. 私は本当に一人で静かにこう我慢する隠れるそういう人でした。 그냥 울고 혼자 되는 사람이었어요. 一人で泣くそういう人でした。 지금 많이 바뀌었어요. けれども今たくさん変わりました。 너무너무 좋아요. そしてとても今いいです。 근데 요 적용하는 거를 또 조금 놓치면 또 원래대로 돌아가 버리더라고요. けれども本当にこの適用するのを少しでも逃したらまたいつもの自分に戻ってしまいました。 그래서 해방되는 것은 언약밖에 없다. だから本当に解放される道は契約しかない。 그 언약을 적용하는 것밖에 없다. この契約を適用することしかない。 그렇잖아요, 그죠? そうではないでしょうか。 그래서 이걸 안 하고 있었구나. だから本当にこれをやっていなかったんだ。 이거를 우리 청소년 때부터 한다면 야 정말 진짜 멋진 미래가 기다리고 있겠다. 本当にこれを青少年の時からやるならば本当にかっこいい未来が待っているだろう。 그래서 이런 시간을 매일매일 순간순간 여러분도 정말 가져보시기 だ 바랍니다. から本当にこういう時間を皆さんが時間ごとに瞬間瞬間毎日毎日持つことを願います。 감사합니다. ありがとうございます。 목사님 그래도 뭐 어떻게 적용하는지 잘 모르겠습니다. 牧師先生聞いてもまだどうやって適用すればいいか分かりません。 그래서 내일 이제 3강 때는 우리 렘넌트들하고 같이 한번 우리 적용하는 걸 한번 해볼 겁니다. だから明日3講義目では共に適用することをやろうと思っています。 그래서 하나님 주신 복음의 어마어마한 그 축복을 한번 나에게 실현시키는 그런
응답을 모두가 받기를 바랍니다. だから神様の与えられたものすごい祝福を本当に私に実現させるその祝福があることを願います。 긴 시간까지 여러분 말씀 듣는 여러분 감사를 드립니다. 長い時間御言葉を聞かれた皆様に感謝を申し上げます。 옆에 있는 우리 렘넌트를 위해서 박수 한번. 隣にレムナントの 수고했다. ために拍手をしてあげてください。お疲れ様。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝いたします。 새로운 도전을 할 수 있는 은혜 주심을 감사합니다. 新しい挑戦をすることのできる恵みに感謝いたします。 모든 렘넌트들이 누렸던 응답 속으로 들어가게 하옵소서. すべてのレムナントが味わったその答えの中に入っていくことができますように。 오늘 말씀이 우리의 영혼 깊은 곳에 깨달아지고 뿌리내리게 하여 今日 주옵소서. の御言葉が私の魂の奥底まで本当に悟らせ、また根を張ることができますように。 예수 그리스도 이름으로 기도합니다. イエス・キリストの皆によってお祈りします。 아멘.